เจริญพร มาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องไกล พี่น้องใกล้ กะไหลเข้าว่าอังมา โยมพ่อลุง โยมแม่ป้า น้าบ่าวทั้งอาวอา มวลศรีกา คณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้ง โยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ หากโยมพ่อโยมแม่ยังจื่อจำหลานบ่ได้ หลานสิให้ว่าที่นาม มื้อนี้สำนักเทศน์ศิษย์ ส.เสียงธรรม วัดกองศรี บ้านมุ่นนาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มื้อนี้นำนิทานอิงธรรมะมาฝากมาตอน เรื่องพ่อหม้ายใจบาป หรือว่านางทองดำ เรื่องราวสิเป็นไปจั่งใดนั้น ผู้ใดรับหน้าที่ใด เล่นตำแหน่งหยังแน่ก็ได้ สิได้ชี้แจงแถลงสู่ฟัง นางทองดำหรือว่าพ่อหม้ายใจบาป ยังมีหมู่บ้านแห่งหนึ่งมีหัวหน้าครอบครัว เป็นหัวหน้าครอบครัวพาครอบครัวทำมาหากิน หัวหน้าครอบครัวนั้นมีแต่เป็นพ่อหม้าย ชื่อว่านายโสธิยา เป็นหัวหน้าครอบครัวนำพาครอบครัวสร้างแปง กำลังสร้างกำลังแปง มีภรรยาชื่อว่าสุภาวดี แล้วมีลูกชายอยู่สองคน อยู่ต่อมานางสุภาวดีเกิดเจ็บป่วยล้มตาย ใหญ่เอ้ย นายโสธิยะก็เลยเป็นพ่อหม้าย เลี้ยงลูกน้อยแลงเช้าตางหน้าเมีย อยู่ต่อมาก็ได้ไปมักไปฮักกับสาว เป็นผู้สาวปอดอ้อยซ้อย ชื่อว่านางทองดำ สาวซาสาวลือบ้านมุ่นนา นางทองดำนั้นก็ได้มักได้ฮักกับนายโสธิยะคือกัน สำหรับตำแหน่งหน้าที่ของนายโสธิยะนี้ มอบตำแหน่งหน้าที่ให้ทางพระอาจารย์หลิน รับตำแหน่งเป็นนายโสธิยะ รับตำแหน่งเป็นพ่อหม้ายมื้อเนี่ย สำหรับตำแหน่งหน้าที่ของลูกชายนายโสธิยะ ตำแหน่งหน้าที่ของผู้เป็นมารดา ตำแหน่งหน้าที่ของนางสุภาวดี ผู้เป็นภริยาของนายโสธิยะ มอบให้ทั้งพระอาจารย์พนมรัตน์ มื้อนี้ผู้เดียวเหมาสามตำแหน่งสามหน้าที่ แม่เอ้ย เสียเล่าเด้อมื้อเนี่ย สำหรับผู้ลูกพระอาจารย์ยศธรรมสาโล มื้อนี้รับตำแหน่งเป็นผู้สาว คือว่านางทองดำ เรื่องราวสิเป็นไปจั่งใดนั้น เชิญรับชมรับฟัง บัดนี้สามก่อนเช้าเพราะยังอยู่ดี หันเข้ามาฟังเรื่อง เอาคำกลอนออกมากล่าว เว้าเป็นเสียงยาวๆ ฝากประชาพี่น้องศรัทธาท่านได้รับฟัง ณ วโรโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ของนายโสธิยะ ให้พระอาจารย์หริน ปรารภเป็นองค์แรก นิมนต์ครับ ลำดับพระสัทธรรมเทศนา ณ วโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนะจากคำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณท่านธรรมาสน์นูน ซึ่งท่านได้โยกย้นโอนตำแหน่งให้อาตมาภาพ รับหน้าที่ของนายโสธิยะ บัดนี้หน้าที่นั้นก็ได้มาถึงแล้ว จะได้ดำเนินตามบุพประโยชน์ของตนออกไปว่า นับตั้งแต่โสธิยะกับนางสุภาวดี สองสามีภรรยาอยู่กินมา 7-8 ปีแล้ว ไม่เคยมีเรื่องขุ่นมัวกัน อันความชั่วนั้นไม่เคยมีมา มาได้บุตรตาทั้งสองคนด้วยกุศลต่างผูกพันมีลูกชายชาน ส่วนว่าแม่ดวงมัน สุภาวดีนั้นมีอาการเจ็บไม่สบาย จะเป็นตายเท่ากัน โธ่เมียฉันน่าสงสารทรมานด้วยโรคภัย หมอที่ไหนก็ตามหามารักษาไม่ทุเลา เมื่อนั่งเฝ้าอาการของนางสุภาวดีอยู่ใกล้ๆ นั้น นายโสธิยะจึงพูดขึ้นไปว่า นี่ล่ะสุภาวดีเอ้ย เจ้านั้นเซากินข้าว มันบ่สิเป็นของเพิ่นสาหรือ หรือเจ้าเบื่อข้าวน้ำสาแล้วจั่งบ่กิน ลองเว้าให้พี่ฟังเบิ่งกันนาสุภาวดีเอ้ย สาปนะไปว่านางสุภาวดีฟังวาจีสามีกล่าวในวันนั้น จึงรีบพลันตอบไปว่า สามีข้าแต่นาย ถึงจะตายก็ช่างมัน ตัวของฉันไม่หิวอยาก แม้จะมากด้วยอาหารรับประทานไม่ลงเลย นี่ล่ะพี่โสธิยาเอ้ย พี่อย่ามากวนกระตามท่อน อย่ามาว่อนกระตามสาง เดี๋ยวนี้ตัวสุภาวดีนางมีอาการป่วยไข้ดอก ให้เหื่อบ่สบาย ย้อนว่าภัยพยาธิฮ้ายมาบังเบียด เร้าตึงกาย ย้านแต่ตายจากบุตตาก่อนวัยอันควรที พี่โสธิยาเอ้ย อาหารการกินที่พี่ว่าดีเลิศฟ้า นางนั่นหิวฮ้ายยิ่งกว่าหยังตั๊วกะพี่เอ้ย กินบ่ได้ มุมบ่ลงดอก เอาไปเมี้ยนซะกะพี่โสธิยา มาคือว่าจั่งซั้นล่ะสุภาวดีเอ้ย ลองกินเบิ่งเป็นหยัง ข้าวห่ามันเซาคือเพิ่นว่านั่นเด้ แนวสิคาแต่บ่หิว แนวสิคาแต่บ่อยากนั่น หากินแล้วอาจส่วงเซา เพิ่นก็ยังว่ากินน้อยก็พอมีแฮง กินหลายก็มีแฮงหลายตั๊วสุภาวดี ก็ลองกินเบิ่งเป็นหยัง อันข้าวนี่มันเป็นปรมัตถ์ตั๊ว อีกชนิดหนึ่งตั๊วของสุภาวดี เมื่อเมื่อยๆ กินข้าวแล้ว มันก็สิมีแฮงตั๊วสุภาวดี กินซะเนาะสุภาวดีเอ้ย พี่เอ๋ย ต่อให้ 10 ข้าวน้ำ เมียบ่ห่วงดอกหัวซา ก็ว่ามีแนวเป็นจั่งบ่ยอมแตะต้อง เดี๋ยวนี้สุภาวดีน้องมีอาการบ่คือเก่า สามมื้อดีสี่มื้อไข้ จักสิมวยจูดจม สุภาวดีฮู้แก่จิตแก่ใจเจ้าของดี คุณพี่เอ๋ย ย้านบ่ใหญ่บ่ยังกับบุตตาอยู่ดอกค่ะคุณพี่ หาจั่งใดจั่งหนึ่ง หาสุภาวดีบ่ใหญ่บ่ยังนำพี่กับลูกกับเต้า ให้ภาวดีเอิ้นสั่งลูกสั่งเต้า เอิ้นลูกเต้าทั้งสองคนมาหาสุภาวดีแหน่ค่ะคุณพี่ อ้าว สุภาวดีเอ้ย แม่นเจ้าสิสั่งแนวใดล่ะสุภาวดี คือจั่งซี้ดอกค่ะคุณพี่เอ้ย เดี๋ยวนี้นั้นสุภาวดีเจ็บป่วยไข้ในเนื้อบ่สบาย เจ็บป่วยมาหลายเดือนแล้ว ข้าวก็กินบ่ได้ กลืนบ่ลงคุณพี่ จั่งใดคงตายเป็นผีจริงแท้ดอกแน่นอน พี่เอ๋ย คันจั่งใดจั่งหนึ่ง หาสุภาวดีบ่ใหญ่บ่ยังนำพี่ นั่นให้ภาวดีขอสั่งความแหน่เด้อกับพี่ พี่อย่าสิไปเอาแม่นามาตีฆ่าด่าหยังละ พี่อย่าสิฟ้าวแต่งการแต่งงานเอาเมียใหม่มาเลี้ยงลูกเฮาเด้อกับคุณพี่ อดสาเอา ซ้ำลูกเต้าใหญ่เจริญวัยเป็นบ่าวเป็นสาวแล้ว ค่อยเอาได้บ่กะคุณพี่ รับปากกับสุภาวดีได้บ่กะพี่โสธิยา ลูกทั้งสองคนเป็นบ่าวแล้ว พี่จั่งเอา พี่รับปากกับสุภาวดีได้บ่กะพี่โสธิยา โอ้ อันนี้แม่นคำที่สุภาวดีสั่งย้านพี่ไปมีใหม่ แม่นละกะคุณพี่ อีกอย่างหนึ่งลูกอ่อนน้อยกำลังใหญ่เสนอกะคุณพี่ ย้านพี่เอาแม่นามาตีฆ่าลูกเฮา ย้านเขาเจ้าบ่มัก ย้านเขาเจ้าบ่ฮักสองบุตตาอ่อนน้อยคือสุภาวดี จั่งซั้นละคุณพี่ รับปากกับสุภาวดีได้บ่คะพี่โสธิยา สุภาวดีเอ้ย อันลูกของเฮานั่นก็มีต้องสองคนตั๊วเนาะสุภาวดี แม่นละ คันแม่นเจ้าเว้าจั่งซี้ คือจั่งให้ล้างเจ้าของ บ่ดีแท้สุภาวดีเอ้ย เป็นจั่งใดก็ลองอดสมอดสาเอาเป็นหยัง พี่เอ๋ย แม่นสิอดสมอดสาจั่งใดก็ตามแต่ กินบ่ได้ หย่ำบ่ลงดอกค่ะคุณพี่ อาหารการกินที่ว่าแซ่บเลิศฟ้าดีเลิศฟ้า เอามาให้มันคิวหาย ยิ่งกว่าหยังพุ้นตั๊วค่ะพี่ เอาไปเมี้ยนซะค่ะคุณพี่ สุภาวดีกินบ่ได้ กลืนบ่ลงดอก อีกอย่างหนึ่งเอิ้นสองบุตราอ่อนน้อยมาใกล้ๆ ภาวดีแหน่ ภาวดีพอได้เอิ้นสั่ง คันตายก็ได้เห็นสองบุตตาอ่อนน้อยแหน่ตั๊วค่ะคุณพี่ ลูกของเฮาไปไสค่ะพี่โสธิยา สุภาวดีเอ้ย หากเจ้าตายไปแล้ว บ่ย้านลูกเป็นกำพร้าหรือ อันเป็นจั่งใด อาการจั่งใด หนักปานใด ก็ลองเว้าให้พี่ฟังเบิ่งกันนาสุภาวดีเอ้ย นี่นะ กล่าวถึงสุภาวดีลาละ ฟังวาจาหนอผัวกล่าว ยามเมื่อเก็บ ดอกป่วยไข้ ลดใจน้อยอ่อนละทมนะ นี่ติเนาะเปิ้นบอกว่า ผู้หนึ่งเท้าโดนละ อิดอ่อนบาดเหงาหงอย จั่งเอาแนวเนาะดีๆ บอกให้กินดอกสาเมละ จักสิ้นสันดอกสิ้นแขละ กินตาเมีฟังเสียงเว้าแล้วกะว่าละ พี่โสธิยาเอ้ย แม่นผู้ใดสิว่าสา สาดว่าขิวอ้ายกว่ามือกะเหลือแล้วสิมมลงนะ พี่นางเอ้ย อย่าสิอาเนาะเอาส่งละ มาสวมใส่ไอ้ขาติดดอกพี่เอ้ย แม่นชีวิตจนขาหักกะนุ่งทรงบ่เคยได้ละ อุปมาคือเมียไทยจวนสิตายไก่เนื้อเน่า บอกให้กินตาเด้อ กินตาเด้อเขาพอปันเว้าดอกตอคอละ แนวคนเกียกะแม่นมอนกะกิ่งอยู่ธรรมดา อันที่โตยามมันนอน ฝากให้มอนไปเกียมอนดา บ่สะออสะอ่อนย้อนดา พี่นางเอ้ยว่าแสนมอนมอนบ่เกี่ยวละ อ้าวมอนขอนอนดอกอย่างเดียว บ่ว่าตาดอกซ้ำมอนสิเกี่ยวรัวกะสร้างมันนะ แต่ว่าธรรมชาติมอนนอนสามสี่มีวันลุกดอกพี่เอ้ยนะ แม่นบ่ปลุกให้มากินกะตื่นมาบาดถึงมื้อละ น้องกะคือกันกับมอนนอนส้มสารเก่าบ่อยากดอกพี่เอ้ย คันบ่อ้ายดอกป่วยไข้บ่มีมื้อว่าสิคืนนะ นี่เป็นคำภาคพื้นนะ ที่เมียกล่าวไปตามบท พ่อกวีผู้เขียนโนดเปิ้นแต่งมาดอกก่อนไว้ละ เจ้าหัวลานผู้ก่อยพาที่แนวว่าคนไก่ดอกหมอผีบ้องว่าตาออดเขา นางเลยเว้าอ้อยกะดีละ ว่าที่โสดที่อาเอ้ อย่าสิฮ้องสิไห้หลายเถาะ สุภาวดีเอ้ย มีอันใดก็เว้าให้พี่ฟังเบิ่งกันนะ โสดที่อาเอ้ย พี่เดี๋ยวนี้นาละ ตัวสุภาวดีน้องละ ตกลงว่าสิบ่ฟื้น เอิ้นบ่ตื่นดอกมื่นตาดอกพี่เอ้ยนะ ไปบ่มีวันกลับดอกดาวมาคืนคงนะ นอนในโรงบ่มีเฟือนละ วันเหลือคืนบ่พอพี่ดอกพี่ อย่าสิเว้าจั่งซั่นเถาะ สุภาวดีเอ้ย อยู่นำอ้ายไปก่อน สุภาวดี พี่นางเอ้ย เป็นจั่งใดกะบ่คือเอิ้นบ่ตื่น บัดยามหลับ ไปบ่กลับคืนมา บัดเมื่อตายดอกไว้เมียละ สิมาเวียนเนาะกินข้าวซ้ำ เอาสอนมาแท่งนี้ เหตุว่าคืนบ่ลงอีกทั้งเกี่ยวกะบ่ยำ แม่นจำได้กะท้อจำนะ บ่ว่าสาออดเข้าน้ำนะ ฝากให้ยามอยู่คือตมละ แนวว่าคนความมืดลง อย่าตากวนให้อดไว้ ว่าแล้วอีน้องอ่อนอายละ ย้อนความห่วงละเนาะอาลัย คันผัวแก้วและลูกอ่อนละ พี่นะเอ้ย ยามว่าเมียมันดอน บ่ทันได้ดอกทาเมียน คันแม่นตายจากแล้ว ลูกกะสิเป็นกำพร้าแม่บ่มี สองบุตราของเฮาอยู่ไสกะพี่ เอิ้นเข้ามาใกล้ๆ สุภาวดีแหละครับ พี่โสติยา เป็นจั่งใดสุภาวดีก็คือสิบ่ใหญ่บ่ยังนำพี่แท้แน่นอนล่ะค่ะคุณพี่ อย่าสิเว้าจั่งซั้นเถาะสุภาวดีเอ้ย เฮ็ดใจดีๆ ไว้สุภาวดี พี่นะเอ้ย ยามน้องเว้าได้จั่งซี้ สิเอิ้นสร้างอะไรผัว ว่าพี่เอ้ ย เป็นจั่งใดสุภาวดีเอ้ย ลองเว้าให้พี่ฟังเบิ่งกันนะ ว่าสุภาวดี พี่เอ้ย ตัวของเมียคงวายหมด บ่อาจมีดอกวันฟื้น พี่นะเอ้ย ให้เจ้าคอยกัดฟันสู้ เลี้ยงบุตราของเฮาให้ใหญ่เด้อพี่เด้อ พี่อย่าเอาดอกแม่นามาตีข้าดอกดาญาณละ พี่นะเอ้ย เป็นพ่อไม้ดอกว่านั่น ใจบ่ห่อนขาดตายละ ให้พี่คอยเลี้ยงลูกชายเฮา อย่าปล่อยปลาดอกไร้ลางดา อย่าไปคุย อย่าไปอ้างดา เอาเมียใหม่มาเลี้ยงดอกลูกอ่อนเด้อพี่เด้อ พี่รับปากสุภาวดีได้บ่ครับพี่ พี่อย่าไปเอาแม่นามาตีข้าดายันลูกเฮาเด้อครับพี่โสติยา รับปากกับสุภาวดีสักค่ะคุณพี่ คันพาสุภาวดีว่าจั่งซั้น พี่ก็สิเฮ็ดให้ละสุภาวดีเอ้ย พี่นะเอ้ย ท่านพี่ฟังคำเมียเว้า ตัวสุภาวดีน้อยละ สิตายอย่างนอตาหลับดอกพี่ คันพี่โสติยาบ่ยอมรับ ตัวนางสินอนตายแบบตาค้างละ ขอสว่างแต่เพียงนี้ บ่เห็นการอีกดำเทื่อ ความเป็นผัวดอกเป็นเมีย สิ้นจบลงเพียงแค่นี้ กันชาติหน้า จั่งไว้คงละเข้าความกันนั่นละเด้อพี่นางละ โอ้ เมื่อนางสุภาวดีได้สั่งสามีและบุตรเช่นนั้นแล้ว นางก็สิ้นใจตายต่อหน้าลูกชายและก็สามีของตนเองสุดแสนโศกีและเสียดาย ก็มี ณ กาลครั้งนั้นแล บัดนี้ กล่าวถึง โสดเป็นแป้วอยู่ทอคือ เดี๋ยวนี้ เป็นเมืองเมือง ว่างว่างเบาเมืองว่างในคิงคน ที่เมียเนาะตายจาก ทุกข์หลายยากปานใดบอกฉันแน่เด้อเจ้า อันนี้เพิ่นบอกว่า อันความเหงากับความเศร้า ไฟแสนเต้ากะบ่ท้อ บ่แม่นบ้ากะบ่แม่น บ่แม่นกะส่ำบ้า สิมองหน้าว่าลำไพนาลายามลูกน้อยไห้ ไผสิอ้อยปาลมอ้อยนี่นอ นางคอยเมียจนตาลาย แม้นว่าอยากเจอบ่เห็นซ้ำ จากกรรมกระทำไว้แต่ปางใด ลายามขาดเมียนางจำ เกลือเค็มเนาะขาดมาง ยามจากนั้นสิเพิ่งหยังดอกแม่เอ้ย เอวังจบพังยัง ฮ้องไห้อังอกดี พอกะวีทองเพชรเปิ้นเฮ็ดกวานเป็นยามมือ คอยฟังกันไปทางหน้า ความโศกยังไว้ก่อน เชียดไปมา กะอ่อนซอน เมียบ่ยังอยู่ด้วย โสดสวยอาย นายมโนนั่นดอกนา สาธุ ในตอนนั้นเมื่อนางสุภาวดีได้สิ้นใจตายแล้ว นายโสธิยะจึงเก็บเอาศพของนางสุภาวดีมาทำฌาปนกิจตามประเพณีแล้ว ก็ทำหน้าที่เลี้ยงบุตราทั้งสองคนสืบต่อไปก็มีในกาลครั้งนั้น บัดนี้ขอย้อนกล่าวถึงนางอรดีหรือว่านางทองดำ ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของนางทองดำสืบต่อไปดังเนื้อในใจความว่า สาอรดีฝ่ายว่านางอรดีหรือว่านางทองดำ เมื่ออายุได้ 16 ปีก็เป็นที่ต้องตาต้องใจจากชายหนุ่มทั้งหลาย แต่น่าเสียดายเธอไม่ผูกพันกับชายใด ตัดสินใจรักพ่อม่าย ไม่ละอายที่ใครจะนินทา เอกทิวสัง คันอยู่มา ณ วันหนึ่ง นางทองดำจึงได้เอ่ยวจีกับมารดาของตนออกไปว่า แม่เอ้ยแม่ แม่นผู้บ่าวตายเหมิดบ้าน ข้อยก็บ่เสียดายส่ำพ่อม่าย ผู้บ่าวรวยเลิศฟ้า บ่ปันหมายผู้ทุกข์จน ข้อยเลือกสนแต่ชายม่าย กายทางมาอยากถามข่าว มักพ่อม่ายอยู่เจ้า เจ้าพ่อปานผำใส่หนองผุนเด้แม่ อันเจ้าคือนั่งบ่ปากบ่ติงแท้แม่เอ้ย เจ้าก็ออกความคิดความเห็นความอ่านซอยข้อยแน่เป็นหยังแม่ สามารถตาปณะไปว่ามารดาของนางทองดำหรือว่านางอรดีฟังวาจีลูกสาวกล่าวแสนปวดร้าวในดวงจิต โอ้ลูกฉันคิดอย่างไร ชายหนุ่มนั้นมีเต็มบ้านไป สงสารชายพ่อม่ายช่างไม่อายฝูงคนจะนินทา จึงพูดตะต้านกับลูกสาวของตนออกไปว่า นี่ล่ะทองดำเอ้ย ลูกหล่าเซาเว้าแทน ได้ยินเพิ่นสิหัวเราะ พวกได้ยินเพิ่นสิว่า คนได้ยินสิเว้าพื้นตามบ้านทั่วแดน เจ้าซังเว้าไปทั่วทีปทั่วแดน แต่เจ้าเป็นแสบเป็นสาว ก็มักผู้บ่าวรุ่นราวคราวเดียวกันนั่นตั๊ว มันค่อยสิแม่น ลูกหล่าสิไปมักพ่อหม้ายบ่อายบ้านหมู่เพิ่นหรือ มาเว้าคือเจ้าของขี้ร้ายแฮงแท้ทองดำเอ้ย คุณแม่จ๋า สิอายเฮ็ดหยังแม่ ภาษามักพ่อฮ้างพ่อหม้ายซื่อๆ ก็สิอายติแม่ สิไปอายเฮ็ดหยัง ความมักซื่อๆ นี่มันอายอยู่ติแม่ อ้าว มันก็บ่เป็นตาอายดอก คันมักถูกต้องถูกทำนองคลองธรรมน่ะลูกหล่าเอ้ย สิบ่ให้แม่อายจั่งใด เจ้านี่เป็นสาวจุมจีขึ้นใหม่ วัยกำลังสดใส ไปหามักพ่อหม้ายผู้ชายนั่นดอกล่วงเกิน คันมักผู้บ่าวรุ่นราวคราวเดียวกัน แม่ก็สิบ่ปาก แม่ก็สิบ่เว้า แม่ก็สิบ่ว่าดอกลูกหล่าเอ้ย อันนี้เจ้าไปมักพ่อฮ้างพ่อหม้าย เจ้ายังเป็นสาวน้อยๆ อยู่ บ่อยากอายไทบ้านไทเมืองเพิ่นติ เฮ็ดคือเจ้าของขี้ร้ายกะด้อกะเดี้ยตั๊ว แม่นบ่แม่ใหญ่ เป็นผู้สาวแท้ๆ ไปมักพ่อหม้ายว่านี่แม่เอ้ย เซาๆ อย่าสิไปหาเฮ็ดจักเทื่อเด้อทองดำเอ้ย แม่เอ้ย ความมักความฮักนี่มันบังคับกันบ่ได้ มักไผมักมัน สิไปว่าบังคับไปจั่งใด เว้าจั่งเว้า เจ้าอยากให้ข่อยเอารุ่นราวคราวเดียวกันติแม่ เอากะจั่งซั้นตั๊วลูกหล่าเอ้ย กะเอาหมู่รุ่นราวคราวเดียวกันนั่นตั๊ว มันค่อยสิดีลูกหล่า เจ้าคือมักคักมักแน่ แต่มันเป็นจั่งใด ผู้บ่าวพ่อฮ้างพ่อหม้าย จ๋าเว้าสู่แม่ฟังเบิ่งก่อนน่ะ เปรียบเทียบจั่งใดก็ เจ้าคือมักใจขึ้นเจ้าเจ้าแท้ทองดำเอ้ย แม่เอ้ย สิให้ทองดำมักผู้บ่าวรุ่นราวคราวเดียวกัน ทองดำบ่มักดอกแม่ บ่อยากเว้านำซ้ำ เห็นผู้บ่าวทองดำหันหลังใส่พู้นตั๊วแม่ เอา คันพ่อหม้ายเป็นจั่งใดก็เว้าสู่แม่ฟังเบิ่ง เจ้าว่าหล่อรูปโก้เป็นคือพระอินทร์ เป็นจั่งใดก็เว้าใหม่เบิ่งกันน่ะ แม่ฟังบ่คัก อ้าว เห็นพ่อฮ้างพ่อหม้าย ใจทองดำขึ้นฮึบๆ ปวดเจ้าเจ้าใส่โลดแม่ จะเป็นหยัง อย่าสิเว้าไปทั่วทีปทั่วแดนหลายเถาะทองดำเอ้ย คันพ่อฮ้างพ่อหม้ายไผว่ามันดีจักเทื่อ แม่ได้ยินเจ้าเว้า แม่ได้ยินเจ้าว่า แต่เริ่มแรกเจ้าว่าเห็นผู้บ่าวนี่ แม่นสิรูปโก้รูปหล่อพอปานอินทร์ เจ้าก็บ่สนใจดีนำ มอบใจเป็นคู่ว่าติ จั่งซั้น เจ้าอยากสู้แต่ชายหม้าย ตายนำแนวพ่อลูกอ่อน แม่ เอ้ย มาเว้าให้แม่อยากอายบ้านอายเมืองเพิ่นแท้ลูกหล่า เซาเซาเซา มันดีจั่งใดก็ เจ้าคือมักกะด้อกะเดี้ยแท้ เว้าสู่แม่ฟังหมดก่อนน่ะทองดำเอ้ย มันดีหลายอย่างตั๊วแม่เอ้ย ดีแบบใดแน่ อย่างที่หนึ่ง เอา เพิ่นเคยมีครอบครัวมา เคยมีลูกมีเต้ามา เคยเป็นหัวหน้าครอบครัว มีการมีงานทำมา ถ้ามาเอากับทองดำ ฐานะการงานสิมั่นคง ก็สิบ่เป็นหัวหน้าเด็กๆ ด้อย หาไปเที่ยว หากลางค่ำกลางคืนซั้นตั๊วแม่ โอ้ เว้าจั่งเว้าว่าจั่งว่าซื้อเฮือนได้ซาน แม่น โอ้ย เซาๆ ลูกหล่า เป็นจั่งใดก็ตามแต่ แม่บ่เห็นพ้องยอมนำดอกลูกหล่าเอ้ย แม่นเจ้าสิมักจั่งใดก็ตามแต่ มันบ่แม่นแนวแล้วล่ะลูกหล่าเอ้ย อย่าสิเว้าไปทั่วทีปทั่วแดนหลายเถาะ แนวว่าคนมักกันน่ะลูกหล่าเอ้ย เจ้าก็เป็นแสบเป็นสาวผู้ดีผู้งามกะด้อกะเดี้ย มักผู้บ่าวส่ำเล็กส่ำน้อย แม่ก็สิบ่ห้าม นี่ติ เจ้าไปมักพ่อฮ้างพ่อหม้าย คนสิเว้าพื้นฐานขวัญดอกลูกหล่าเอ้ย เซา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  แม่บ่เห็นพ้องยอมตามกะด้อแท้แน่นอนดอกลูกหล่าเอ้ย คำกะดี สองคำกะดี คำกะมัก สองคำกะมัก ยืนยันย้อนยันจั่งใดกะสิเอาผัวพ่อฮ้างพ่อหม้ายแท้แน่นอน แม่นจั่งใดกะสิเอาให้ข่อยเอากับผู้บ่าวส่ำน้อย ผู้บ่าวรุ่นเดียวกัน ข่อยบ่เอาดอก ข่อยสิเอาแต่พ่อหม้าย มักพ่อหม้ายแม่ โอ้ คันแม่นงัวแม่นควายกะบ่ทันได้เข้าทาสเข้าไถเป็นว่าติ แม่นพ่อฮ้างพ่อหม้าย บ่ได้ฝึกบ่ได้หัด ยากผ่านการผ่านงานมาแล้ว ข่อยบ่เอาดอกเด็กน้อยนั่น เอา เป็นจั่งใดลองเว้าให้แม่ฟังเบิ่งก่อนน่ะ เจ้ามามักกะด้อกะเดี้ยแท้ทองดำเอ้ย ว่าผู้บ่าวส่ำเล็กผู้บ่าวส่ำน้อยกับพ่อฮ้างพ่อหม้ายมันแตกต่างกันจั่งใด เอาเว้าความในจิตในใจให้แม่ฟังเบิ่งก่อนน่ะ เจ้าคือมักกะด้อกะเดี้ยแท้ เอาฟังเด้อทองดำ สิเว้าสู่ฟังแม่ว่าเป็นหยังคือมักพ่อฮ้างพ่อหม้าย บัดนี้นา หันมาเข้าจับสำเนาเทศน์เข้าเรื่อง บ่อยากใช้เวลาเปลือง ย้านกะโยมพี่น้องคอยท่าสิว่าโดน จั่งว่าทำเป็นสาว สาวเอาใหญ่ไม้น้อยดอก ผ้าผืนใหม่กะใส่ของ ผ้าผู้ตำย้อมน้ำแต้มสลับซ้อนดอกหลากสี ละจา ว่าในตอนนี้ ฟังหน้าที่ของหญิงมารนา สันดานท่านที่เคยตั๋ว บ่ย้านกัวนอกำต้องนา อรดี คือน้ำนอง หรือทองดำผู้ลูกกำ เหตุคนเอิ้นอีทองดำ ก็เพราะผิวแม่ยอดอ่อ ดำหมอดอกดังกาดอกแม่เอ้ยนา คิดบ่ไกลบ่ฟ้า หามักบ่าวผู้เมียตายนา เจ้าบ่อายสาเลย อยากเอ่ยหัวทั้งอิ่มนา ความรักปานตีเหลี่ยม ต่อเสาคนต้นไม้แก่น สิว่าแสนนางสิแสน สิว่าดินนางกะดิน พินลินเว้าอยู่บ่เศร้านา คนไว้ปากหากตั้งเว้า โบราณกล่าวไว้เหมาะสมนา เจ้าหัวล้านจะหันยศหน้าที่โกงต้องแสนด้วยนา กลายเป็นคนปากเหี่ยวห่วย ด้วยความจาว่าแล้วจม หลานจานยศ ขออภัยพี่น้อง บาดยามเว้าว่าโกงดอกแม่เอ้ยนา ละแม่เอ๋ยแม่ แม่นผู้บ่าวสิลูกโกลูกหล่อพอปานอินนา นางบ่ยินดีนำไผสิมอบใจให้เป็นคู่นา คิดอยากสู้แต่ใจหมายตายนำแนวพ่อลูกอ่อน เพิ่นบอกว่าสิเซาดำนาดอน ต้องหากไว้เทียบแล้ว ตัวมันลึงดอกลากไผ่ดอกแม่เอ้ยนา ละแม่เอ๋ยแม่ แม่นผู้บ่าวตายเป็นเขาสุกเหลืองงอมบ่ยอมก้มดอกนาเกี่ยว กับพ่อห่างพ่อหมาย ตายเป็นเขามากกา แก้มยาสิคอยเล็มนา คันบ่เล็มบ่ได้ สิเอาพุงมาหูดใส่ หูดบ่ไหวเก็บบ่ได้ สินอนกิ้งเกือกเอาดอกแม่เอ้ยนา เจ้าสิสังกะสังเจ้า เศร้าเศร้าโลดอย่ามาขาดนา น้ำพร้อมไหลอย่ามาปั่นฝ่ายลัด เพิ่นว่าสอนโบราณอามนา แหนงสู่ตามใจน้ำไปใสกะแล้วยา ละแม่เอ๋ยแม่ ลูกมักหมาสิเอามา ส่วนมารดาอย่าสะยุง อย่ามายุ่งดอกเกี่ยวน้ำนา ใจประสงค์สิอาบน้ำ ต้องตนทวนหนอลงหนองนา ลองคอยฟังแต่พอดี บ่เปรียบปุนหนอเกินนี้นา พอกวีประพันธ์แต้มแซมบทกลอนสิ้นนาที จานทองเพชรพอกวี เพิ่นเห็นดีหนอเรียบร้อย อย่ามาหามนา กะสร้างตามสันดอกน้ำนา ศรัทธาเอ้ย โอ้ โอ้ย นอ จังสั่นละแม่เอ้ย จังใด ทองดำกะสิมักพ่อห้างพ่อหมายคือเก่านั่นละแม่ เอาเด็กน้อยรุ่นราวคราวเดียวกันบ่ได้ดอก ฟังทองดำเว้าแล้ว แม่ว่าจังใดสิยอมทำตามทองดำบ่แม่ บัดนี้มารดาเจ้าละ ฟังสำเนาลูกสาวเอ้ยละ แม่ใหญ่เอ้ย แนวบ่เคย อยก็ได้เคย แนวบ่เคยเว้าก็ได้เว้า ส่ำเมาเหล้าสังยา บ่เมาเหล้าสังยางเสีย อัศจรรย์เนาะพี่ตี้ อยากนอนคอยดอกเกลือไก่ละ แม่ยายเอ๋ย ตี้เปมเปดอกเปมเปกันปีนขึ้นกะบ่ไหว ทองดำเอ๋ย แม่ว่าไก่ เจ้าว่าไก่ แม่ว่าไก่ นางว่านก ลูกหล่าเอ๋ย แม่ว่ากก นางว่าใบ แม่นผู้ใดสิเห็นพร้อม แม่บ่ยอมให้นางเลี้ยว หมุนเป็นเกลียวออกนอกกาย โบราณว่าไผเมียตาย มันขวางเมียถูกคำ จึงทำให้ดอกเท้าตาย ขึ้นชื่อว่าเป็นพ่อไม้ อย่าอยากไกลเนาะหนุนแขน อีนางเอ๋ย แม่นสิจงเนาะใจมักให้งดสาว อย่าจ่าเว้า เลี้ยงลูกเขามันแสนยวง ไม่ในบุงกะบ่ทอนางเป็นสาว เนาะจุ่มจ่อ ผู้บ่าวจ่องเต็มความคง อย่าจ่าเว้าดอกต่อไป ทองดำเอ๋ย เอาตะยัวมาเฮ็ดดังละ ลูกคำเอ๋ย เสี่ยวคางมาเป็นขี้ มันบ่มีดอกดี แนวสิดี อย่าสิฝืนโบราณอ้างละ ยามแกงจางเจ้าเสี่ยวใบส้มมา ยามแกงจางเจ้าเสี่ยวใบส้มล้อมมาติ่มใส่นะ มันกระจ่างอยู่ตากใส่ แถมส้มตื่มตาเพื่อนนะ แม่เว้าแล้วลูกอย่าดื้อสิเสียชื่อวงศ์ตระกูล ลูกหล่าเอ๋ย การขาดทุนบ่ดีหยัง อย่าสิจ่าดอกฮ้อนฮอนละ เพิ่นว่านอนให้ดูมอง ยามเหลียวมองให้ดูนี่ เขตกะฮู้ว่าเขตนะ เอาก่อนสิรู้ว่ากลางนั่นต้องจักรู้ว่าวัดดัว บ่แม่นนี่แม่คันบ่หัว นี่แม่นบ่อนกระทัว แม่บ่ได้ขัวนางทองดำ แม่ใหญ่เอ๋ย เจ้าหัวหลานผู้มารดา ด่าลูกสาวไปตามเรื่องละ อันของเมืองหรือของบ้าน กลางคืนและกลางค่ำนะ อ้าว บ่แม่นเว้าเกินขอบทาง บ่แม่นเว้าออกนอกลู่ดอก ผู้นั้นจั่งว่าผู้ ทองดำเอ๋ย เสี่ยวผัวหรือคบชู้ ต้องดูอีดโบราณไป เชื่อแต่ใจเจ้าของหลาย บาดพลาดมาบ่จักแก่ เพิ่นว่าสีผืนดำแล อีก 20 เนาะผืนแล บ่ปานเพผ้ากะแยงนะ ลูกคำเอ๋ย 10 น้ำอุ 20 น้ำแอง บ่เท่าน้ำที่หล่อเลี้ยงกะในห้องแห่งฤทัย สักแต่ว่าอยากได้สิเสียไก่บักย่องดำ ลูกคำเอ๋ย สักแต่ว่าอยากคำบ่ฮู้จักเอามือจับสิฮู้หรือว่าแข็งนุ่มนะ แม่บ่คุ้มแม่บ่ห้ามตามใจเธอกู้สู่อย่าง แต่ละอย่างให้รอบรู้อย่าดันดิ้นดอกดันตาย ของความขายมีราคาอย่าตะแลเนาะหลังพิมพ์ละ ยิ้มใส่เขาเขาบ่ยิ้มเหมือนตาเตียมโพดแม่นายนะ ลูกคำเอ๋ย ผู้บ่าวมีเต็มเมืองไปหาหมากเพาะไม้ บ่อายบ้านหมู่เพิ่นมองละ บ้านเปิ้นมัวละเนาะเสียงคอง เจ้าบัดมัวละเนาะเสียงปืน ฟื้นทำนองคล้องขนานบ่อ่านดูปวดใจเด้อ หากไปคืนนอสารมือระวังเด้อท้องสิไข้ ลืมคำจากของผู้ใหญ่มันบ่ดีดอก ขอก้อยให้กินข้าวดอกพาใจ ท้องดำเอ้ย แม่เลี้ยงลูกมา นี่ได้จนว่าใหญ่เนาะเป็นสาว เลี้ยงลูกมาครอบอยากได้ลูกเขยหนุ่มมาแทนมูล สิตีปูนมาท่าดอกมันดา ตื่มข้ามดอกท่าหนา อย่าจะเอาดอกเด้อหล่า ฟังคำจากของแม่กล่าว ทองดำเอ้ย ซื่อว่าการเป็นสาวมันบ่คือเป็นแม่อ้าง มันเป็นได้ละ ดอกเทียเดียวนั่นล่ะเด้ออีนางเอ้ย ย เจ้าก็เว้าคักเว้าแน่ เปรียบเปยกะด้อกะเดี้ย พรรณนากะด้อกะเดี้ยเนาะลูกหล่าเอ้ย นี่ล่ะเพิ่นว่าของแซ่บอยู่กับผู้มัก ของคักอยู่กับผู้ใคร่ เว้าอันใดเจ้าก็เออออห่อหมกนำดีไปเบิดคู่สู่อย่าง นี่ล่ะทองดำเอ้ย เพิ่นก็ยังว่านั่นเด้ลูกหล่า ว่าหยังแม่ เพิ่นว่าจั่งซี้เด้ลูกหล่าเอ้ย การสิเอาผัว นี่ต้องคิดดีๆ ยามแหลกๆ สาแล้วจั่งค่อยเอาซะเด้ลูกหล่าเอ้ย เจ้าคิดดีแล้วติ เจ้ามาอุปมาอุปไมยเปรียบเทียบคักแน่แท้ แม่นจั่งใดก็เว้าให้แม่ฟังเบิ่งก่อนน่ะ เจ้าเปรียบเทียบว่าจั่งใดก็ว่าหั่น แม่ฟังบ่ทันซะเด้เดี๋ยวนี้ทองดำ แม่เอ้ย ทองดำนั่นว่าแม่นผู้บ่าวตายเป็นข้าวสุก เหลืองงอมบ่ยอมก้มหน้าเกี่ยว คันแม่นพ่อฮ้างพ่อหม้ายตายเป็นข้าวหมากก้า แกมหญ้าสิค่อยเล็มซั่นดอกแม่ จั่งใดข้อยก็ยืนยันคำเดียว นั่งยันนอนยัน ข้อยสิมักพ่อหม้ายคือเก่า ข้อยบ่เฮ็ดตามคำเจ้าเว้าดอกแม่ มามักคักมักแน่แท้ ได้ยินลูกสาวข้อยเว้าบ่แม่ใหญ่ แม่นผู้บ่าวตายเป็นข้าวสุกเหลืองงอม บ่ยอมก้มหน้าเกี่ยวพะนะ มาเว้าคักเว้าแน่แท้ คันแม่นพ่อฮ้างพ่อหม้ายตายเป็นข้าวหมากก้า สิแกมหญ้าสิค่อยเล็ม คันแม่นเล็มบ่ได้ นางสิเอาบุงมาหูดใส่พะนะ ป๊าด มันมามักกะด้อกะเดี้ยแท้ คันแม่นหูดบ่ไหว เจ้าสิกลิ้งเขียกเอา ว่าติ เว้าหว่างหนึ่งหั่น ทองดำเอ้ย แม่นล่ะแม่เอ้ย อันเจ้าสิห้ามสิหวงข้อยเพศหยังแม่ เอาลูกเอาผัวข้อยมักข้อยฮัก ข้อยก็สินอนนำเขาพุ้น เจ้ามาหวงข้อยเฮ็ดหยัง บ่หวงจั่งใด ลูกแม่ผู้ดีผู้งามกะด้อลูกหล่าเอ้ย เจ้าก็จั่งมักกะด้อกะด้อเนาะทองดำเอ้ย เปรียบได้เปรียบดี เปรียบเว้าให้แม่อยากอายคนกะด้อกะเดี้ย เพิ่นก็ยังว่านั่นเด้ คำโบราณเพิ่นว่าจั่งซี้เด้ทองดำเอ้ย ว่าจั่งใด เพิ่นว่าสักแต่ว่าอยากได้สิเสียไก่บักยองดำ สักแต่ว่าอยากคำบ่เอามือจับสิฮู้ติว่าแข็งนุ่ม แม่บ่คุมแม่บ่ห้ามตามใจนางคู่สู่อย่างลูกหล่าเอ้ย แต่ว่าบัดย่างให้เบิ่งฮอยบาดเท้า เดี๋ยวสิล้มคุบขี้ดินเด้ลูกหล่าเอ้ย เสียแม่โลด เพิ่นก็ยังว่า เอาผัวผิดคิดฮอดมื้อตาย ตัดผมผิด 7 มื้อปงกะมีหายเด้ลูกหล่า คิดดีๆ ยามแหลกๆ สาแล้วจั่งค่อยเอา คันห้ามบ่อย่าด่าบ่ฟังแล้ว แต่ใจของเจ้าจั่งซั้นล่ะทองดำเอ้ย แม่ค้านห้ามเจ้าแล้ว เว้าจั่งเว้านี่เจ้าตามใจข้อยแล้วแม่นบ่ เอา คิดเอาซะตั๊ว ใหญ่เป็นแส้เป็นสาวแล้ว ห้ามไปก็คือเก่า เจ้าก็บ่สนใจแนวใดจักอันจักอย่าง ขนาดแม่ยกคำโบราณมากล่าวอ้าง เจ้าก็บ่สนใจ คันมันเป็นจั่งซี้แล้วแต่ใจของเจ้าละทองดำเอ้ย เจ้ามีแต่ดันทุรังจั่งซี้ แม่นี่เซาห้ามเจ้าแล้วล่ะ คิดเอาโลดเถาะ ใหญ่เป็นสาวไปแฮงแล้วล่ะทองดำเอ้ย แม่เอ้ย ซุมื้อนี้แล้วมันสมัยใดแล้ว เจ้าเว้าขึ้นก็ยกแต่คำโบราณ อ้างแต่คำโบราณแม่ เพิ่นก็ยังว่าปลูกเฮือนตามใจผู้อยู่ ผูกอู่ตามใจผู้นอน เจ้าสิมาหวงมาห้ามข้อยเฮ็ดหยัง ข้อยมักข้อยฮักผู้ใด เพิ่นพาสร้างพาแปลงได้ ก็ให้ข้อยเอาโลด เป็นหยังสิมาหวงมาห้ามลูกเต้าไว้เฮ็ดหยังแม่ อ้าว แม่ก็อยากให้เจ้าเอาผัวหนุ่มมาแทนหมุนนี่ล่ะลูกหล่าเอ้ย เป็นแส้เป็นสาวผู้ดีงามเจื้อนเตื้อนจั่งซี้ แม่ก็อยากให้ได้ผู้ดีผู้งามอยู่ร่วมนำกันนี่ล่ะ มันก็สิสมเจ้าซั้นดอกลูกหล่า เจ้านั่นเฒ่าแล้ว เจ้าเป็นผู้เฒ่าแล้ว เจ้าอยู่ซื่อๆ โลดแม่ ข้อยสิเอาไผก็เรื่องข้อย เจ้านั่งอยู่เฮือนนอนอยู่เฮือน ข้อยสิไปมักไปฮัก พาไผมาเอาไผมันก็เรื่องของข้อย เจ้าอยู่ซื่อๆ โลดแม่ เอาแล้วแต่เจ้าละทองดำเอ้ย แม่เซาห้ามเจ้าแล้วล่ะ แล้วแต่ใจของเจ้า ใหญ่เป็นสาวพอแฮงแล้ว กินข้าวพากะใจ คิดเอาโลดเถาะ อันใดดีอันใดชั่วน่ะ ไปทางไหนก็ไปโลด แม่ค้านเว้ากับเจ้าแล้ว ทองดำเอ้ย ไปไสก็ไปโลด ไป เออ ให้มาได้จั่งซี้แน่ ฟังความลูกความเต้าจั่งซี้แน่แม่ หลังจากที่นางทองดำได้โต้เถียงกับมารดาของตนแล้ว มารดาไม่คัดค้านเช่นนั้น นางก็จงใจรักแต่ชายพ่อม่าย เห็นใครมาก็ถามข่าวๆ เรื่องราวครอบครัวของเขา จากนั้นมานางทองดำก็ติดต่อแต่ชายพ่อม่ายตลอดมา ก็มีนักกาละครั้งนั้นแหละ คุณโยมเอ๋ย เดี๋ยวนี้นั้นไฟความเศร้าดับบางเบาเหลือแต่เถ้า อดีตหลังเรื่องเก่าๆ พ่อม่ายลืมเกลี้ยงสิ้น บ่เหลือไว้ดอกปูนฝง มื้อนี้อาบน้ำกินข้าวแล้ว ให้ลูกน้อยนั้นเข้านอน ข้อยว่าสิลงไปเล่นสาวจักคราวซั้นดอกยายเอ๋ย เมื่อนายโสธิยะได้บ่นรำพันเช่นนั้นแล้ว จึงจัดการแต่งตัวลงจากบ้านเพื่อจะมุ่งไปสู่บ้านของสาวทองดำ ก็มีนาการะครั้งนั้น บัดนี้ขอย้อนกล่าวถึงนางทองดำอีกครั้งหนึ่ง หลังจากเย็นวันนั้นได้รับประทานอาหารเย็นเสร็จเรียบร้อย นางก็นั่งเล่นอยู่บนนอกชาน ลมพัดผ่านหนาวทรวงใน ก่อไฟผิงอยู่คนเดียว จู่ๆ ก็เห็นชายพ่อม่ายเดินขึ้นมาบนบ้าน นางจึงได้เอ่ยเผยวาจา ถามออกไปว่า อ้าว พี่โสดที่ยาเอ้ย 10 ปีลำ 20 ปีลำ จังเห็นกวางมายามมัง บัดว่าเฮาขึ้นเล่า จังเห็นเจ้าเทื่อเดียว อันแม่นไปจังใดมาจังใด เถาะอ้ายโสดที่ยาเอ้ย จังได้มาฮอดบ้านทองดำ ดึกๆ ดื่นๆ จังสี่พี่ ทองดำเอ้ย ธรรมดาละเนาะ คันแล้วธุระกินข้าวแลงแล้ว ก็ลงเฮือนลงซานมาธรรมดานี่ล่ะ มาเที่ยวบ้าน กะเที่ยวแส่เที่ยวสาวนั่นล่ะ ทองดำเอ้ย มาเล่นแส่เล่นสาว อันพ้อไปละผู้สาวนั่นพี่ เอากะพ้อแล้วล่ะ ทองดำเอ้ย อันเป็นจังใดซุมื้อนี้นั่น เจ้าเป็นจังใดทองดำ เอากะสำบายดี กินข้าวนอนหลับ กินแซ่บนอนหลับอยู่เด้อล่ะพี่ อันเป็นจังใดล่ะทองดำเอ้ย อันความเฮาเว้ากันตั้งแต่กี้ แม่นลืมแล้วบ่ คือมาถามหาความเก่าความหลัง ความเก่าความหลังเว้ากันแต่พี่จังใดพี่ เอากะตั้งแต่เมียพี่บ่ทันได้ตายพุ้นเด้ทองดำ อ้ายโสดที่ยาเอ้ย ความเว้ากันตั้งแต่เก่า ความเก่าความหลัง ทองดำยังจำบ่ลืมดอกพี่ ทองดำเคยบอกพี่ว่า คันเมียเจ้าตายยามใด ข้อยสิแต่งการแต่งงานกับเจ้า อันนี้ข้อยบ่ลืมจักเทื่อ ข้อยจำได้บ่ลืมพี่ อันเมียเจ้าได้เป็นจังใดพี่ สำบายดีบ่ ทองดำเอ้ย ตั้งแต่กี้เมียพี่กะหากป่วย แต่ว่าเดี๋ยวนี้นางเมียนั้นตายจากพี่ไปแล้วสละทองดำเอ้ย เว้าจังเว้านี่ เจ้ามามื้อนี้เมียตายว่าติพี่ จังจั่นละทองดำเอ้ย คันเมียพี่ตายแล้ว พี่จังได้ด่วนมาหา พี่จังได้ด่วนมาเว้านำทองดำสละทองดำเอ้ย เว้าจังเว้าเมียตายก็เลยคิดฮอดทองดำสิมาหา ทวงคำมั่นสัญญาตั้งแต่ครั้งเก่าคราวหลังสันบ่พี่ จังจั่นละทองดำเอ้ย แม่นเจ้าสิเว้าว่าจังใด อ้ายโสดที่ยาเอ้ย ย่านบ่จริงคือจังว่า สีชมพูคือจังว่านั่นละ อ้ายโสดที่ยา เจ้ามามื้อนี้ทองดำก็ดีใจนำอยู่พี่ ทองดำเอ้ย คันบ่จริงคืออ้ายเว้า คันบ่เอาอ้ายบ่ว่า ตั้งแต่มื้อนี้มา อ้ายมาคิดฮอดเจ้าหลายแท้เด้ทองดำ มาคิดฮอดไวฮอดว่าฮอดแฮงปานนั้น พ้อหน้าจะมาคิดฮอดแฮงแท้พี่ คันบ่คิดฮอดพี่สิแล่นมาตายหยังทองดำ อ้ายโสดที่ยาเอ้ย บ่แม่นหวานปลายลิ้น พินลิ้นแต่หม่องนั่งซื่อๆ บ่ บ่แม่นหวานปากหม้อ เพาะล่อให้มดตายซื่อๆ ติพี่ บ่ดอกทองดำเอ้ย บ่แม่นหวานปากหม้อ ปากหมดเพาะล่อให้หม้อต่อยแตกดอกทองดำ พี่นี่ใจประสงค์ต่อไม้ จังได้แบกขวานต่อใจ มาใจประสงค์ต่อวังป๋า จังได้พายแหของ มาเจอคลองหม่องนี้ น้ำนี้จังจอดเรือแคมท่าตุลา บัดนี้พี่ได้เดินทางมาจากบ้าน ฮอดพี่กะไกลเยินยากเด้ล่าเอ้ย บัดนี้เว้ากันไปมา คันจ๋าเข้าใจแล้ว พี่ขอเว้าอันหนึ่งเด้อทองดำเอ้ย ว่าจังใดก็พี่ ให้พี่ขอนอนนำจักคืน พอสิได้บ่ทองดำ เว้าเป็นตาถืกค้อนแต่พ้อหน้ากันสิมาขอนอนนำว่านี่แหม โอ้ย มันเว้าง่ายเว้าดายโพดพี่โสดที่ยา บ่ได้ บ่ได้ดอก สิมาขอนอนนำกันอีง่ายจังใด บ่เหลือโตนอ้ายติทองดำเอ้ย อีหยังนั่นล่ะ พี่กะหากฮักเจ้าคนเดียวอีหลี จังได้ลงจากเฮือนมา จังค่อยได้ปาลูกเต้าไว้ มาหาเจ้าเด้อทองดำ เอาเว้าจังเว้า เจ้าถิ่มเจ้าปาลูกไว้ลงมาหาทองดำ แล้วลูกเจ้าอยู่จังใดพี่ อ้าว ลูกพี่กะนอนอยู่เฮือนพุ้นล่ะทองดำเอ้ย พี่จังได้มาหาเจ้ามื้อนี้ พี่ถิ่มลูกน้อยไว้มาหาเจ้าจั่งเด้ทองดำ บ่แม่นลูกมันไห้จ่มหาแล้วบ่พี่เอ้ย ถิ่มลูกถิ่มเต้าไว้จังใด เอาเป็นจั่งใดล่ะทองดำเอ้ย คุยกันมาตั้งโดนนานแล้ว นึกว่าตกลงแต่งการแต่งงานแล้วบ่ แม่นเจ้าว่าจั่งใดทองดำ พ้อหน้ากันสิมาเว้ามาท้วงถึงเรื่องแต่งหมั้นแต่งการแต่งงาน มันเว้าบ่ได้ มันเอาบ่ได้ดอกพี่ทองดำ มีแนวคาข้องคาใจอยู่ เอาบ่ได้ดอก แม่นคาอีหยังล่ะทองดำเอ้ย คันว่าเมียพี่ก็คือตายไปแล้ว มันมีแนวข้องแนวคาอีกอยู่ติทองดำ เอาคันจั่งซั้น ทองดำสิเว้าสู่ฟังว่ามันมีหยังคาข้องคาใจทองดำอยู่นี่ ฟังเด้อพี่เด้อ เออ คาแนวใดน้องหล่า เผยวาจาออกมาให้โตอ้ายนี่ฮู้แหน่ พี่นี่ฮักเจ้าอีหลีแท้แว่ แต่ดาวอยู่เทิงฟ้า หากแม่นบ่คืนทองละทองดำ อันแนวคาในจิตในใจเจ้านั่นแม่นอีหยังละทองดำ ลองเว้าให้พี่ฟังเบิ่งกันนะทองดำเอ้ย บัดนี้นากัลยาน้อย ก้อยพาทีเว้าต่อพี่โสติยาเอ้ย น้องบ่ว่าน้องบ่ตี น้องบ่เคืองทอกก้อยมังหอยน้อยสิคอยอุ้มนะ น้องบ่หลอกน้องบ่ต้มน้องบ่กล่าวคำเท็จนะ น้องทำเป็นเฮ็ดเป็นบ่แม่นเอาต้องเอาเนี่ยนะ บ่มีงอนบ่มีแง่บ่มีแหบ่มีสอด จอดว่าจอดจำว่าจำแม่นดำร่างกะพองใจดอกอีเอ้ยนะ พี่เอ๋ยพี่ ถ้าหากน้องตั้งอิงคำเท็จบ่สัตย์ตรงนะ ไฟมอดลงยามใดให้มอดลงยามนั้นนะ คืนนี้จันทร์โทแจ้งแสงใสงามอย่างเต็มที่ คันน้องตัวคุณพี่ พระจันทร์ตกค่ำคอย ขอให้มอยอย่าอยู่ยังนะ ท้องดำนี้ คันแม่นตายเป็นบั้ง กะบ่ใส่เกลือผงดอกพี่เอ้ยนะ คันแม่นเป็นดงกะดงดิบ บ่ฮ้อนมีน้อเสือสางนะ คันแม่นทงกะตงหลิ้ว บ่มีแวแม้แต่น้อย บ่แม่นหวานตั้งแต่อ้อย น้ำตาลก้อนกะเติมหวานดอกพี่เอ้ยนะ แล้วบัดนี้สิ่งที่น้องนั้นย้านตั้งแต่พี่สิมาตัวนะ เชื่อว่าหัวบ่เคยเวียน ย้านแต่โดนดอกเลี้ยวแสงนะ คันพี่ชายฮักจริง น้องเป็นหญิงกะฮักแท้แบบนี้เลยทั้งสองฝ่าย รับเอาคำสัญญา เอาเลยฟ้าให้พาแรง คันนางเลี้ยวให้พาลงนะ น้องนี่คิดอ้อยคงสงสารพี่ยังเต็มทนนะ เมียทั้งคนมาตายนี่ ย้านพี่เหงาจนเป็นบ้านะ ขออาสาสีดำให้ห้อยแผลใจที่เล่าบิน เอาคำเว้าเป็นสัตย์สิน ปากจังใดใจจังสั่น สิขันรวมหวมหมอนดอกอีเอ้ยนะ แล้วบัดนี้สิ่งที่น้องนั้นเดือดร้อนบ่กล้าเสี่ยงดอกมีแผลนะ คือเจ้ามีสองบุตรตาสิว่าได้น้อทั้งอายนะ เจ้านี่เป็นพ่อหมายเมียเจ้าตายเลี้ยงลูกอ่อน คันแม่นเจ้าอยากได้ข้อย ฟังเด้อพี่ เอาว่ามาเบิ่งกันนาทองดำ ลาพี่โสติยาเอ๋ย คันแม่นเจ้าอยากได้ข้อย ให้เจ้าฆ่าลูกก่อน ข้อยนี่นะ ขี้ข้าอันเลี้ยงอันแนวข้อยกับผู้สาวดอกพี่เอ้ยนะ คันพี่มักพี่ฮักน้อง ให้พี่นั้นด่วนฟ้าวฆ่าสาก่อนให้มันตายเด้อพี่เด้อนะ ทั้งสองชายสองคนฆ่าให้ตายจั่งมาเว้านะ หรือสิเซาทางน้องติว่านางมีข้อเกี่ยง ผู้บ่าวมีอยู่เต็มเมืองบ่อึดเด้อ ผู้มาคอยเต็มที่แล้วให้คิดเอาดอกพี่เอ้ยนะ ยาครบอยากเห็นใจเจ้าของพี่จากที่โอนนะ น้องจั่งมาวนเวียนไปเกี่ยวหาทางบุตรน้อยนะ ระหว่างบุตรกับข่อยสิเอาไผ ลองเลือกดอกสิ่งหนึ่ง ลูกตายข่อยก็ยัง คันลูกยังบ่ได้ ข่อยสิเอาแท้ดอกสิ่งใดดอกพี่เอ้ยนะ คันเจ้าข้าบ่ได้ ก็ให้ด่วนคืนเมือสานะ เสียเวลาทั้งหิวนอน ให้ห้ามหอนเบิ่งดูอ้ายนะ ลองเอาข้างไปแตะแข้ว ยำดีๆ เบิ่งดูพี่ น้องนี่เอาอีหลี ว่าแต่เจ้าข้าได้บ่ตีอ้ายนะ แต่อย่างใดสั่นดอกนานะ ดอกพี่เอ้ย จั่งสั่นละพี่เอ้ย แนวข้าของในจิตในใจทองดำ ก็คือว่าตอนนี้เจ้านั้นเป็นพ่อหม้ายเมียตายเลี้ยงลูกอ่อน คันแม่นเจ้าอยากได้ข่อย ให้เจ้าฆ่าลูกก่อน ข่อยนี่นาขี้คร้านเลี้ยง ข่อยนี่ก็ผู้สาว บอกง่ายๆ ถ้าเจ้าอยากแต่งการแต่งงานกับทองดำ ให้เจ้านี่กลับไปฆ่าลูกเจ้าสองคนนั่นก่อน ข่อยสิยอมแต่งงานกับเจ้าเลย อ้ายโสตถิยะ เจ้าว่าจั่งใด เอาจั่งสั่นก็ฟังความในจิตในใจพี่สาก่อนเด้อทองดำเอ้ย บัดนี้ เว้าเพิ่นกล้าฆ่าได้อย่างสบายดอกนางเอ้ย บ่เชื่อใจอย่านางลวงให้พี่ชายนั้นตกหลุมรอ ขอเอาข้อประกันให้ เอาจั่งใดพี่บ่ว่า สาบานหรือ โอ้ย ให้ฟ้าผ่าเอากันแล้วจั่งค่อยฆ่า เวลานั้นพี่บ่คืน ว่าเลยนาง คันพี่ปิ่นบ่ตั้งเที่ยงในวาจา เอิ้นว่ามากะยังไว้ อย่าเอิ้นคนในเสียเหลียด คือตัดสินแทนความเว้าตกลงว่า พระนางเอาเขานอนรวมกับอ้ายก่อน ตกลงข้าอย่างแน่นอน บ่ตอนออกน้อง อดลองแม่สิทำได้ คำโบราณเพิ่นว่า ไว้ขอบข่ายความเป็นหมาย หมอรักษาบ่ทันหาย สิกินคายหมดก่อนรักษาบ่หอนได้ นี่กะสันใดแท้กะคือกันโดยนาง เทศน์บ่ทันได้วาง ถวายกันเทศน์ก่อนนั้น โบราณเฒ่าเพิ่นบ่สอน หมอนบ่สุกสิเอาหมอนไปย้ายจอ ให้เฒ่าใหญ่ บ่เป็นไม้เป็นฟากแต่อย่างใดทั้งนั้นนี่ อันว่าสองเฮานั้นบ่ทันเป็นน้ำหนึ่งอันเดียว ทางเอ้ย เที่ยวบ่ทันถึงจุดประสงค์ บ่อนคิดเว้าสิเซาเล่น บ่แม่นแนวนะ คำขอร้องของน้องแก้ว บ่ถือว่านางบังคับ พี่สิจับลูกชายแพงไปแกล้งฆ่าให้ตายเมียลัน ถือว่าเป็นน้ำเสียกว้างหนทางบ่อนเท่าแกง พี่บ่ห่วงพี่บ่แพง แต่หากยังบ่ได้ไปแล้วสิเฮ็ดลงนะ ละครั้งนี้พี่ขอบอกอย่างจงจง พี่บ่จงให้เหลือ ว่าเวลาบ่โดนนั้น ถ้าแต่งงานต้องเอาแท้ พี่บ่แคร์ พี่บ่ย้าน แต่งงานกันกับอ้ายก่อน ตกลงค่าอย่างแน่นอน พี่บ่ตั๋วดอกน้อง เอ้ย ลองเว้าเบิ่งบ่จริงนะ เอาเลยนาง คันพี่เว้ากับลอกเล่น เอาเอ้ย เอามีดแทงอก ส่งมันไปเมืองนรก อย่าจงแพงให้แทงซ้ำ ผิดศีลธรรมที่ต้องฆ่า ตามคำมั่นสัญญา บ่ตั๋วหลอกเจ้า ให้ขอไว้ ว่าลาเป็นลับตาย ว่าแต่น้องแก้วเป็นเมียแล้ว พี่บ่คิด โทษฆ่าง่ายกว่าฆ่าสิ้น ภาษาลูกเพียงสองคน คนที่ว่าจั่งใดก็ลองเว้า คันเฮาเอากันแล้ว ภายหลังดีชั่ว จั่งค่อยฆ่านั้นทอดตัว พี่บ่ตั๋วหลอกน้อง รับรองได้ สิเฮ็ดตามนั่นล่ะนา แม่นาง จั่งซั้นละทองดำเอ้ย พี่ยังบ่ฆ่า พี่ยังฆ่าบ่ได้ดอก คือว่าเฮานั้นก็บ่ทันได้แต่งการแต่งงานกัน บ่ทันได้อยู่นำกันชายคาเดียวกัน พี่สิมาฆ่าลงได้จั่งใดละทองดำเอ้ย พี่โสติยะเอ้ย เว้าจั่งเว้านี่เจ้าฆ่าบ่ทันได้ว่าซั้นเถาะ จั่งใดก็ฆ่าบ่ทันได้ดอก ตุภา แม่นบ่ก่อ จั่งใดก็ฆ่าบ่ได้ดอกทองดำเอ้ย พี่โสติยะเอ้ย เจ้าฆ่าบ่ได้ ทองดำก็เอากับเจ้าบ่ได้ซั้นแล้ว สิให้ทองดำแต่งการแต่งงานแล้วจั่งมาฆ่าทีหลัง แบบนี้ข้อยก็เสียเปรียบเจ้า อยู่ไปห่าเทื่อจั่งใดมันก็ลูกเจ้า เจ้าบ่ฆ่าข้อย คนที่เสียเปรียบก็คือเจ้า ข้อยเอาบ่ได้ดอก จั่งใดเจ้าก็ต้องฆ่า ถ้าเจ้าบ่ฆ่าก็คือข้อยบ่เอา อันเรื่องฆ่านั่นพี่ก็ฆ่าได้อยู่ดอกทองดำเอ้ย แต่ว่านั่นเฮายังบ่ทันได้แต่งการแต่งงานกัน ยังบ่ทันได้อยู่นำกันเด้ทองดำเอ้ย อันเรื่องแต่งการแต่งงานนั่นบ่ยาก ข้อยก็ยังว่า ถ้าเจ้าอยากแต่งการแต่งงานกับข้อย เจ้าต้องกลับไปฆ่าลูกเจ้าซะก่อน สิไปแต่งงานกันแล้วจั่งมาฆ่า มันจั่งใดก็ลูกเจ้า ห่าเทื่อมันยุ่งมันยากทีหลังเฮ็ดจั่งใด แต่งการแต่งงานไปแล้ว ให้แต่เจ้าบ่ฆ่าเด้ บัดนี้ข้อยสิบ่เสียเปรียบเจ้าติ พี่โสติยะเอ้ย มาสร้างว่าแต่ทองดำเอ้ย คันมันเป็นจั่งซั้น พี่ก็สิบ่ได้ตามใจเจ้าซะติทองดำเอ้ย เว้าจั่งเว้านี่ เจ้าสิฆ่าบ่ สิฆ่าหื้อบ่ฆ่า คันบ่ฆ่าพุ้นเหลียวเห็นบ่นั่นน่ะ แม่นหยังน่ะ บันไดนั่นทางลง กลับคืนเมือเลย บ่ต้องอยู่ เปลืองน้ำ เปลืองข้าว เปลืองยาสูบข่อย มาทางไหนไปทางนั้น ลงไปเลยบันไดนั่น เหลียวเห็นบ่ คันฆ่าบ่ได้นั่น ลงไป บ่ต้องมาให้เห็นหน้า มาสร้างว่าแต่ทองดำเอ้ย สิฆ่าบ่ คันแม่นฆ่าก็ฆ่าได้อยู่ดอกทองดำ แต่ว่าเฮานั่นยังบ่ทันได้อยู่นำกันอยู่เด้ทองดำเอ้ย คันฆ่าบ่ได้ เจ้าสิมานั่งหน้าโศกหน้าเศร้าเฮ็ดหยังอยู่นี่ ไป ไป เมีย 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 ในตอนนั้นนายสนธิยะถูกนางอรดีขับไล่เช่นนั้นแล้ว และก็สั่งให้ไปฆ่าบุตรทั้งสองคนเสียจึงก่อนจะแต่งงานได้ ในขณะนั้นนายสนธิยะทั้งคิดทั้งหงุดหงิด เมื่อมาถึงบ้านแล้ว ก็ไม่เป็นอันอยู่อันกิน นั่งคิดทวนอยู่ในเช่นนั้น ของบ้านของตนก็มีนาการละครั้งนั้น โสสะกุมาโร ปณะ บัดนี้จะได้ดำเนินหน้าที่ของบุตรชายคนโตของนายโสธิยะสืบต่อไป มีเนื้อในใจความว่า ในราตรีของคืนหนึ่งนั้น ขณะที่ลูกทั้งสองกำลังนอนหลับ พลันตกใจตื่นเห็นพ่อขึ้นมาบนบ้าน ไม่รู้ว่าพ่อท่านไปไหนมา ลูกจึงถามกับพ่อออกไปว่า คุณพ่อครับ แสงเดือนจวนจะลับยอดกอไผ่ พ่อไปไหนมาตั้งนาน ปล่อยให้ลูกทั้งสองคนนอนเฝ้าบ้าน น้องนอนร้องไห้ถามหาบิดา เชิญกล่าวขานให้ลูกฟังเถอะบิดา คุณพ่อเอ๋ย พ่อไปไสมาเนาะครับพ่อ จนว่าดึกดื่นเที่ยงคืนแล้วค่อยเข้ามาเฮือนมาซาน หรือว่าพ่อไปคุยเล่นแส่เล่นสาว พ่อสิไปเอาแม่นามาเลี้ยงหมู่ผู้ผมอีหลีบ่ครับพ่อ เอา กูละว่าแม่นมันนอนหลับเมิดแล้ว อันลูกสองคนนี่ มาตั้งเดิกตั้งเดื่น 4-5 ทุ่มแล้ว ยังบ่ทันนอนแจบจักแม่ สร้างมาเว้าทั้งมาหาสอถามเถอะล่ะ พ่อสิไปไสมาไส สร้างเป็นหยังเดี๋ยวนี้ เป็นหยังจังบ่พากันนอนนั่น เป็นหยัง คุณพ่อเอ๋ย นอนแล้วแต่ว่าบ่หลับ น้องน่ะแอ่วไห้หาแต่บิดาผู้เป็นพ่อ พ่อไปจังใดมาจังใด มาอารมณ์เสีย มาคือไห้ใส่ลูกใส่เต้าจังซี่ เดิกดิ่งเที่ยงคืนแล้ว พ่อค่อยมาเฮือนมาซาน พ่อไปไสมาครับ หรือว่าเป็นคือเพิ่นเว้า หรือเป็นคือเพิ่นว่า พ่อไปเล่นแส่เล่นสาว พ่อไปคุยสิเอาแม่นามาเลี้ยงหมู่ผู้ผมอีหลีติครับพ่อ บ่จำคำที่แม่เว้ารับปากแม่ไว้ตั้งแต่กี้ติครับพ่อ มันให้กูก็เอา ให้เอาบ่เป็นดอก สูมีอยู่สองคนเท่านี้ก็รีบนอนนั่นตั๊ว พ่อสิไปไสมาไสก็ซ่าง อย่ามาถามแม่นมึง มึงเป็นจังใดจังมาถามกู เป็นหยังจังบ่พากันนอนพู้น พ่อครับ แม่นนอนแล้วก็บ่หลับ คือเว้าคือว่าล่ะพ่อ พ่อมาคืออารมณ์เสียแท้ มาพานใส่ลูกใส่เต้าจังซั่นครับพ่อ บ่เหลียโตนผมกับน้องติครับพ่อ น้องก็ไห้แอ่วหาตั้งแต่พ่อนั่นตั๊วครับ พ่อบ่คิดเห็นคำอีแม่สั่งไว้ก่อนตายบ่ครับพ่อ ตั้งแต่กี้ตาอีแม่ตายใหม่ๆ ข้าวน้ำพ่อก็บ่กิน เดี๋ยวนี้นั่นอีพ่อแตกต่าง คืนหลัง เวียกเคยขยันทำพ่อก็บ่เฮ็ดพอหน่อย คุณพ่อเอ๋ย มีตั้งแต่อาบน้ำปะแป้งแต่งโตไปเล่นแส่เล่นสาว คือเพิ่นว่าอีหลีติครับคุณพ่อ กูสิไปไสมาไสก็เรื่องของกูนั่นตั๊ว ก็ย้อนสูนี่แหล้ว กูจังบ่ได้เมียอยู่นี่ มาอารมณ์เสียแต่เดี๋ยวนี้ ลูกสองคนมานั่นตายแต่ละแม่ง จังใดก็สิว่าเป็นย้อนลูกย้อนเต้าผมกับน้องจังซั่นครับพ่อ ก็เป็นย้อนสูนั่นตั๊ว กูจังบ่ได้เมียอยู่นี่ ไปหานอนพุ้นน่ะไป นี่ขอเตือนตาละ วางโครงการย้อนเข้าใส่เจ้าหัวร้านรับหน้าที่ผู้ลูกชายเนาะ ผู้ตนลูกชายใหม่อีกตื่มกันแม่ใหญ่เอ้ยนะ อ้าว เพิ่นว่าพ่อแม่นั้นมักเอาเปรียบบุตรธิดายามถามหาเอาความจริง บัดดาเปยว่าเด็กเล็กอย่าเสือกสนแสวงลัวละ สู่อย่าพานอกันส่อเอาความจริงของผู้ใหญ่ จากว่าเป็นดอกจังใด น่าสิบอกแบบซื่อๆ ดอกเออ ได้ดอกม่วนยินนะ ยิ่งสิแม่เนาะเท้าเสียละ พอโลดดาพอปานหมา แม่ใหญ่เอ้ย หน้าเหลือตนเจ้าของหลาย พอด่าเปยบ่มีเวร คิดเห็นดีแต่มารดาของข้อยละ มาพลอยตายจากลูกอ่อนนะ โอ้ย ดีเนาะ คิดเห็นดีมารดาข้อย มาพลอยตายจากลูกอ่อน แม่เอ้ย ตั้งแต่กี้ คิดฮอดแท้ดอกอีหลีนะ เดี๋ยวนี้นั้นลูกกำลังยาวอ่อน ความสนุกอีพ่อเอ้ย แล่นเล่นนำหมู่ เขากะบ่ให้เล่น มันเป็นแท้ดอกจั่งใดนะ พ่อเอ้ย พ่อกลับมาเฮียนแล้ว พ่อกะมีตั้งแต่ด่า มาคือจุกหลายดี มันละจุกเนาะ ตั้งมางละ เอาอ้างละงมเหงา บ่มีหวานเนาะ บางเบา เติมทวีดอกความขมนะ แม่ใหญ่เอ้ย คิดเห็นมันเนาะด่าข้อย มาพลอยตายหนีจากลูกอ่อน โอ้ย ปากกะขาดก่อนละทมให้อยู่สุวรรณ ยามพาน้องไปเล่นมัวนั่นล่ะ หมู่เก่าต้องกะเดียวเอ็น เก่าทั้งเย้ยดอกทั้งว่า บอกว่าลูกบ่มีแม่ เล่นนำไปกะบ่ได้ เขาติพ้องดอกดา ยาละ นับมื้อตีบดอกมื้อตาละ คันสร้างเก่าติขุดโดน เกิดหยังน้อมาเป็นคน โปรดว่าผิดกับเขาดอกด่างเองกะใจแปวละ คิดเห็นดีมารดาแก้ว มาพลอยไก่บ่เห็นไงแม่เอ้ย แม่เอ้ย แม่เก้าสิตาย สิบสิตาย อดตามพางให้ลูกใหญ่กะบ่ได้ มาหนีข้างจากลูกอ่อนน้อยตั้งแต่เยาว์ เดี๋ยวนี้นั้นพ่อของผมละ โลดบ่ปากโลดบ่เว้า โพดตังเก่าบ่คือเดิมดา เริ่มมีแนวอันเป็นไป กว่าสู่แนวแล้วเด้เจ้าละ เว้าอันใดพ่อกะมีตั้งแต่หายละ ตั้งแต่เมียนั้นตายไปน้องเกตมือ ท่าน้ำมันรีดผม ทั้งทาแป้ง เล่นยามเลี้ยงสุวรรณเหมือนนะ ยามเมื่อลูกอ้อยเว้า ปัดว่าลูกนอกกวนหู บ่แลดูดอกแลง่าย ดอกค่ำคืนกะลงเล่นละ ยามกลางคืนเป็นอีเฮละ ยามกลางเวนเป็นนกเขา นางจับเจ้าดอกไข่สาละ พ่อเอ้ย พ่อเวียกเคยมัน เจ้ากะบ่มัน เป็นเหงาเหงาง่วงง่วง จนคนทวงว่าทางแห้งละ มืดแล้วมีวางแกง อ่อนแล้วกะเล่าดอกมีเย็น เหม็นกะมีหอม โศกดมยังมีสาวนะ มื้อแม่ตายพ่อบ่กินดอกฮอดข้าวละ เว้าความใดพ่อนี่มีตั้งแต่ว่าห่วงอีแม่นั้นดีพ่อเอ้ย ความหลังตั้งแต่อีแม่ตายใหม่ๆ ติครับพ่อ บัดนี้แม่ทำความอันใดพ่อก็คือรับเอา เพิ่นบอกกินข้าวพ่อก็บ่สนใจ ว่ามีตั้งแต่ห่วงแม่ว่าซั่นตั๊วครับพ่อ บัดแม่ตาย 6 7 มื้อพ่อมาเปลี่ยนไปกะด้อกะเดี้ยแท้ครับพ่อ อันสูสิมาเว้าจั่งใดนี่ กูเป็นพ่อสูเดี๋ยวนี้ สูฟ้าวไปนอนนั่นเป็นหยังไป พ่อเอ้ย พ่อจ้างแม่นมีตั้งแต่ด่าแล้วกะหาย มันแสนเศร้าดอกเข้าใจละ แม่ใหญ่เอ้ย ในตอนนั้นน้องกับพี่นอนกอดกันแล้วกะฮ้องกันฮ่ำไห้ละ ปากกะบ่อนลำพันจา น่าสงสารเด้ชีวิตของเจ้าของอยากฮ้องละ จักแม่นกำแต่ปางใดน้อกำเอ้ย เวียนเอ้ย กามเม็ดนอเข็นของละ แต่ปางใดบ่ฮู้เงื่อน เลี้ยวส่องมองกะดูเรือน กะเป็นเพียงง่อยคอยมาคือคอยแม่บ่มี มีบ่น้อโยมพ่อโยมแม่นั่งอยู่นี่ละ ผัวที่พ่อผัวที่แม่ได้ตายปะแม่ใหญ่เอ้ย มีบ่น้อผัวที่แม่น้อตายปะ บอกแน่นะ ว่ามันทุกข์กันตามใด ผัวที่เคยเจอดอกมาแล้ว แนวว่าตัวเป็นกำพร้าแม่ แนวว่าเป็นกำพร้าแม่ละ โอ้ย พ่อบ่ต้องดอกเดียวแล มีแต่ให้แล้วกะอายดอกแรงเศร้าละ อยู่บ่เศร้าแล้วละเด้อละ ศรัทธา โอ้ย เอน้อนั่นแล้วดะ หลังจากนั้น เมื่อบุตรทั้งสองของนายโสธยะถูกบิดาตะคอกด่าเช่นนั้นแล้ว เขาทั้งสองก็นอนกอดกันร้องไห้หลับไปก็มีนาการะครั้งนั้นแหละ นี่ บัดนี้ จอมสำเนียงเสียงฮ้อง ลูกผู้ใหญ่กะนอนหลับ พอไม้อุคันขับรถตื่นนอนบ่หลับย้อน พอแต่แสงเดือนคอนลมลอย นกเขาอ่าน เสียงลมพัดก่อไพบ้าน มันดังเอิดพองเฮือนนะ พอไม้ค้างอยู่เอื้อนนะ พอปานปวดสีนอง ต้องหาทางทำลายบุตร เพื่อสิเอาเมียจร เห็นลูกนอนเคียงคู่เดียวแล ดูแล้วกะบุญ นายหลายดี องคน มันมาเป็นจั่งกลางกว้างทางระหว่างคน ว่าเรื่องน้องพวกเด็กบ้า ฟังเสียงจาจนปากสั่นเลือ กูสิเอามีดฟันคอ โจรหามื้อนี้บ่มีมันระวังคืน ตอนนั้นเสียงหมาหอนอยู่เบิ่นเบิ่น ลุกขึ้นสั่นงันคอตก ตกลงใจไปในครัว คว้าเอามีดแล้วกำไว้ ได้ยินเสียงไอ้พระลุงเมา เลื่อนไกลกันดังสนั่น เนียดมีลุงว่า สิฟันใส่คอลูกน้อย ใจละหอยเห็นบ่ลุง จนว่าเหงื่อแตกฟอง ยืนจงพองอยู่คือต่อ ลูกกัวน้องบาดหวานเชียดชั่ววินาทีนั้น อาทิตย์เห็นความเมา สาวท้องดำเอ้ย เว้าขับไล่ นางบอกว่า ถ้าบ่ได้อย่าคืนไป คันแม่นเจ้าข้าได้ วันหน้าจั่งค่อยมา นะพ่อแม่เอ้ย คันคิดเห็นจั่งซั้น ปาดจั่งคือ กางเนียดมีดใส่ตั้งหลายครั้ง ทั้งเหลือตน ทั้งบุตรตาน้อย เสียดบ่ลงจั่งใดตี คันแม่นกูบ่ฆ่า กูมาละลูกน้อยอ่อนนา บอกว่ากูบ่ได้คันเมียน้อยดอกทอ ยายนี่น้อ ในที่สุดมันคิดได้วิธีใหม่ บ่เป็นกรรมกูบ่ทำให้เขาตาย มอบให้ดินเป็นคนฆ่า หลวงเจ้ามาพาบุตรน้อย ไปหัวนาพ่อเฒ่าจ้อย ขุดหลุมฝังมีดอ้อยจ้อย สองน้อยกะชวนตาย พ่อแม่เอ้ย ผู้ที่บาปหาย กะคือฝ่ายดินลอละ บัวคนกวนดินถมคนบาป ยังบ่มีซ้ำนา ว่าแล้วดีใจลำ นอนมือกายเอ้ย หน้าผากนี่หนอ หากินกลางคืนเอ้ย จั่งแม่นนั้นแจ้งให้ปานใดดีที่ลงแสง จั่งแม่นตกยากให้พระจันทร์หากินมันเอ้ย ปานใดเว้ย จั่งสิตกสว่างตาสักสีหน้า โอ้ บ่กูพวมหาวิธีฆ่า บทตนให้ปีปน บ่คิดเห็นเนาะ กะจำใจ คนกำลังอยากได้เมียน้อยมาร่วมเคียง นะ นี่ละเป็นเหตุเรื่อง พอหมายเก่ากะใจหนัก ฉันผู้สวมบท โปรดเงินแห่งกะใจหล่น ลูกของตนยังห่วงค่า คนเอ่ยคนโปรดใจชั่ว ตัวฉันว่านี่ละนอ กันฟังนา จั่งว่ากันนั่นดอกนา กาโย นอ นอ เน คันรุ่งเช้าวันใหม่ขึ้นมา นายโสธิยะจึงก่อไฟหุงข้าวแล้ว ก็เล่าเรื่องราวให้ลูกชายทั้งสองคนฟังว่า นี่ล่ะลูกหล่าเอ้ย มามื้อนี้พ่อว่าสิพาไปนาทั้งสองคน ไปหาขุดเผือกมันอยู่กลางหัวนาแม่ใหญ่จอย ฉะนั้นแล้วให้พวกหมู่เจ้าฟ้าวลุกล้างหน้าล้างตาแล้วมากินข้าวกินปลา พ่อสิพาพวกหมู่เจ้านั่นไปก่อน แดดมันสิฮ้อนซั้นเด้ลูกหล่าเอ้ย ในตอนนั้น คันเมื่อนายโสธิยะพระบุตรชายบอกลูกชายลุกขึ้นล้างหน้าแปรงฟันแล้ว บุตรชายจึงออกเอ่ยเผยวาจากับบิดาออกไปว่า พ่อเอ้ย มื้อนี้พ่อคือเว้าแปลกแตกต่างกะด้อแต่กับคุณพ่อ อาหารการกิน พ่อปลุกลูกปลุกเต้าเรื่อง ตื่นขึ้นมาล้างหน้าแปรงฟันเรียบร้อยแล้ว กินข้าวกินน้ำอิ่มหนำสำราญแล้ว พ่อว่าสิพาลูกพาเต้าทั้งสองคนไปไสก็ครับพ่อ เว้าสู่ลูกสู่เต้าฟังใหม่เบิ่งก่อนนะครับพ่อ พ่อว่าสิพาพวกหมู่เจ้าสองคนนั้นไปขุดหัวมันอยู่หัวนาพ่อใหญ่จอยซั้นดอกลูกหล่าเอ้ย โอ้ สิพาลูกพาเต้าเข้าป่าดงพงไพรกลางป่าไปหาขุดเผือกขุดมันว่าติครับพ่อ จั่งซั้นละลูกหล่าเอ้ย โอ้ย เว้ามาลูกทั้งสองคนกะจั่งแม่นมันแล้วครับพ่อเอ้ย คันว่าไปขุดเผือกขุดมัน คันไปจั่งซี้คือสิไปตั้งแต่เดิกแท้ครับพ่อ ตะเว็นบ่ทันได้ขึ้น ให้ตะเว็นขึ้นจักหน่อยก่อนบ่ได้ติครับพ่อ หรือว่าย้านมันฮ้อนติครับ ทางมันไกลแดดมันสิฮ้อนตั๊วลูกหล่าเอ้ย ฟ้าวกินข้าวแล้วฟ้าวไป พ่อสิพาพวกหมู่เจ้าไปขุดมันลูกหล่า เอาล่ะครับพ่อเอ้ย คันพ่อว่าจั่งซั้น ลูกกะสิไปนำคุณพ่อไปเดี๋ยวนี้ล่ะครับพ่อ พาลูกเต้าทั้งสองคนไปซะครับคุณพ่อ ครั้นนั้นเมื่อนายโสธิยะพาบุตรชายทั้งสองคนมาถึงกลางดงไพรป่าแล้ว นายโสธิยะจึงให้บุตรทั้งสองคนพักอยู่ใต้ต้นไม้ ส่วนนายโสธิยะจึงรีบหลีกไปขุดหลุมดิน ครั้นเสร็จแล้วดังใจหมาย แล้วจึงเรียกบุตรชายทั้งสองคนเข้ามาสู่ที่ใกล้แล้วพูดออกไปว่า นี่ล่ะลูกหล่าเอ้ย เข้ามาหาพ่อดู เข้ามาหาพ่อแหน่ พ่อได้ขุดหัวมัน เห็นหัวมันแล้วลูกหล่า เข้ามาเบิ่งกันนะลูกหล่าเอ้ย ปาด คุณพ่อ หัวมันอีหยังคือสิหัวใหญ่กะด้อกะเดี้ย พ่อคือขุดหลุมกว้างหลุมเลิกกะด้อกะเดี้ยแท้ครับคุณพ่อ คันลูกเต้าทั้งสองคนลงไปนี่มันท่วมหัวเงียนมือพุ้นเด้ครับพ่อ มันอีหยังแล้งปานนี้ มันคือสิอยู่เลิกกะด้อกะเดี้ย หัวมันอีหยังครับพ่อ มันคือสิใหญ่คักแท้ พ่อคือขุดหลุมใหญ่หลุมกว้างแท้ครับคุณพ่อ หัวมันใหญ่ตั๊วลูกหล่าเอ้ย ยามนี้หัวมันมันงามก็เลยลงเลิก พ่อก็เลยขุดเลิก พ่อหัวมันใหญ่ก็เลยขุดกว้างซั้นดอกลูกหล่า บัดนี้พ่อเห็นแล้ว หัวมันให้พวกเจ้าทั้งสองคนนั้นพากันลงไปเอาลูกหล่าเอ้ย คุณพ่อครับ หลุมเลิกปานนี้กว้างปานนี้ พ่อสิให้ผมกับน้องลงไปเอาว่าติครับพ่อ จั่งซั้นละลูกหล่าเอ้ย พากันลงไปเอาให้พ่อได้เป็นหยังลูกหล่า คุณพ่อครับ ผมกับน้องคันแม่นเห็นแล้ว มันเลิกมันใหญ่ปานนี้ สิเอาขึ้นมาได้ติครับพ่อ เอาจั่งซี้ซะ ผมกับน้องสิถ่าอยู่ปากหลุม พ่อลงไปแล้ว พ่อก็เอาขึ้นมาให้ผู้ผมกับน้องข้างเทิงบ่ได้ติครับพ่อ เอาเป็นหยังจั่งสิบ่กล้าโตนลงโลด เป็นหยังลูกหลา โตนลงพร้อมกันทั้งสองคนโลดลูกหลาเอ้ย ลงก็ง่ายขึ้นก็ง่ายตั๊วลูกหลา คนฮู้ เอาลง ลง ลงแล้วลูกหลา โอ้ย เร็ว ครับพ่อครับ บ่กล้าลงไปดอกครับพ่อ เบิ่งหลุมแน่ติ ทั้งเลิกทั้งกว้าง มืดก็มืดครับพ่อ สิให้ลูกเต้าลงไปอีหลีติครับคุณพ่อ เป็นหยังจั่งสิบ่กล้าลงเดี๋ยวนี้แหม ลงไปถ้าแม่ ย้านมันหยังตายเด็กน้อย บ่เด็กน้อยก็สองคนนี่แหม มาเว้ายากแท้ เอาลงไปเป็นหยังก็ว่าเดี๋ยวนี้ ลงก็ลงซะละครับพ่อเอ้ย ค่อยเอาผมกับน้องลงในหลุมซะครับพ่อ พ่อครับ ในตอนนั้นนายโสเตียได้พูดดังนั้นแล้ว จึงจับเอาลูกชายทั้งสองคนโยนลงไปในหลุมแล้ว ก็เขี่ยดินถมลูกชายทั้งสองคนก็มีนาการะครั้งนั้น บัดนี้นะ กล่าวตึงสองดอกสีซอยละ อยู่ในดินงมน้ำละ แม่ใหญ่เอ้ย จักว่าเวรหรือว่ากรรม แต่ชาติใดกะบ่ฮู้ มารดาไท้สั่งเหตุลงนะ น้ำตาไหลดอกแต่ฟอง แก้มความไงของมุนดินละ เป็นวินเวียน เป็นเวียนเวียน จั่งคอยจาดอกความเว้า ว่าพ่อเอ้ย พ่อ อีพ่อแก้วของลูกอ่อนนะ พ่อเอ้ย พ่อเจ้าจังลูกสันบ่ เจ้าจังลูกสันบ่ จั่งได้เฮ็ดบวบบีบ่มีมือดอกอาว นำนะ แห่งขาดเมียบัดแห่งซ้ำอาตัง น้ำให้ตายดับ จับลูกโยนกะลงหลุม เอาดินทับเรื่องอีหยังดอกน้อเจ้า พ่อครับ พ่อขวดดินลงมาเฮ็ดหยังครับพ่อ ผมกับน้องหาแล้ว มันบ่มีหัวมันจักอันจักใดดอกครับพ่อ เอาผมกับน้องขึ้นไปซะครับพ่อ อย่าขวดดินลงมาอีกดอกครับพ่อ บัดนี้ละบัดกูสิได้เมียนั่นฟ้าวตายนั่นโทนะ พ่อเอ้ย พ่ออยู่ไสน้อ ว่ามันเจ้าละ เอาบุตตามาฟังเสียงละ อีพ่อเอ้ย พ่อครับ เอาผมกับน้องขึ้นไปนะครับพ่อ อย่าขวดดินลงอีกต่อครับพ่อ เอิ้นจนว่าน้อตัวเสียง พ่อเอ้ย พ่อจงยับยั้ง อย่าทำร้ายต่อลูกชายนะ พ่อเอ้ย เจ้ามาสั่งน้อโหดร้ายนะ พ่อเอ้ย เจ้าสั่งโหดร้ายแม่นแนงนายแต่ยามใด ให้ลูกขอทานน้ำ อย่าใส่กำดอกเวียนร้ายละ ลูกที่ใจขาดแล้ว ดาบชีวิตเนาะเดี๋ยวนี้ เศร้าเสียที พ่ออยากอวย พ่ออยากคนกินใส่ดอกพ่อ นตีก่อ ให้งดเซาเนาะสาต่อ อยากก้นดินเนาะถมนองนะ เสียงทั้งสองอีกคนอาย น้ำตาไหลดอกย้อยยางละว่าพ่อ ว่าพ่อเอ้ย แม่นว่าแม่สิบ่ยังใกล้พ่อเลี้ยงลูกทั้งสองคนไว้สิเปียงเขากะคอยโต พ่อขา เป็นแม่บ่ยังแล้วก็อดสาเลี้ยงผมกับน้องไว้แน่ เป็นหยังขอพ่อไว้ตาใสก็ได้ตัวครับพ่อ เอาผมกับน้องขึ้นไปนะครับพ่อ โอ้ย นี่น้อง พ่อเอ๋ย อดตาเลี้ยงให้ปานพ่อละ สามปางใหญ่เจริญกาย อย่ามาฆ่าตายแต่ยังเด็ก อีพ่อเอ๋ย ลูกขอร้องนะ เสียงทั้งสองอีน้องอายละ ปานดวงใจสิพี่ปอละ แม่ใหญ่เอ้ย พี่บอกน้องให้อดทน น้องว่าใจสิขาดแล้ว เอามือขวาใส่พี่ชาย อดทนเอาน้องหลา มาขี่คออ้ายขึ้นไปเทิงลุ่มซะน้องหลา จั่งใดก็ต้องมีชีวิตอยู่ต่อไปให้ได้น้องหลา อดทนเอาน้องหลาเอ้ย จั่งใดก็บ่ตายดอกน้องหลา อ้ายสิซอยเจ้าดอก พ่อครับ เซาถมดินลงมาเถาะครับ น้องใจสิขาดแล้วเด้อครับพ่อ แม่ใหญ่เอ้ย พี่บอกน้องให้อดทน น้องว่าใจสิขาดแล้ว เอามือขวาใส่พี่ชาย ว่าพี่เอ้ย ผู้เป็นน้องกะจั่งได้จาเว้า จาตอบพี่ชายคนโกก ว่าพี่เอ้ย พ่อของอาว เราเป็นหยังมาเกิดบาปไถ่เอาหลาย ทั้งพี่ชายกะบ่ฮู้จักสิเว้าว่าจั่งใด เมื่อปาดตัวหนทางแก่ละ เมื่อออดลมเนาะออดแก่ ขอนำแล้วพ่อบ่ปอนละ พ่อเอ้ย พ่อ ลูกนี่ขอเอาไว้ก่อน อย่า ข้าลูกอ่อนน้อยต่อหน้าพ่อเจ้าสงสารแท้แน่พ่อเอ้ย พ่อครับ เอาผมกับน้องขึ้นไปซะครับพ่อ ในตอนนั้นแม่ใหญ่เอ้ย น้องกับพี่พากันขลาดอยู่ละ ยกคอจากขุมดินละ น้องหลาเอ้ย ขึ้นไปซะน้องหลา ขึ้นไปน้องหลา ขี่คออ้ายขึ้นไปซะน้องหลาเอ้ย โอ้ พ่อครับ จั่งใด๋ค่อยเอาบักจกฟาดหัวน้องลงจั่งกัดกับพ่อ พ่อบัดตีหัวลงโก นหนอท่วมเลือย เมื่อยหัวใจพอแฮงแล้ว บ่มีแนวฮอดสิอ่าน เกิดเป็นคนอีหยังหนอ มาสร้างทรมาน น่าสงสารแท้ๆ ค่ะโยมเฒ่าแม่ใหญ่เอ้ย โอ้ยเด้เนาะ เมื่อยหลายเด้ละ หัวใจเนาะ สิขาดดับ โพดว่าทรมานคัก เฮ็ดจั่งใดดอกเนาะนี่นะ น่าสงสารดอกเอาอาย มัจจุราชความมาไกล แม่นไผเด้สิมาซอยละ มีบ่น้อ ผู้ละเล็กผู้ละน้อย อย่าให้ข้อยดอกด่วนตายซอยแน่หรือ โอ้ยเด้น้อ น้องกะพี่ มีแต่ฮ้องแล้วกะไห้นะ เอิ้นหาแม่ผู้ตายป่า ว่าแม่เอ้ย แม่ครับ มาเอาผมกับน้องไปอยู่นำแน่เด้อครับแม่ ว่าแม่เอ้ย ฟ้าวมารับเอาดวงวิญญาณลูกทั้งสองไปอยู่นำแน่เด้อครับ ให้ฟ้าวมาดอกเดียวนี่ล่ะ ลูกกำลังสิตายแล้วแม่เอ้ย แม่เอ๋ย ฟ้าวมาเอาดวงวิญญาณลูกทั้งสองไปนำด้วย ตึงเก้าสวยวาสนาสะตาสาละ หันใจป่าเนาะป่าคอย โอ้ยเด้เนาะแม่ใหญ่เอ้ย มันแห่งอันอยู่คออ้อย ดวงวิญญาณใกล้มอเขื่อนสิลอยออกดอกจากกายนะ คนเอ้ยคนสร้างมาใจดอกโหดร้าย ลงทางสัวมัวอีหานเจ้าหัวหลานผู้สวมบท อดรอทนกะบ่ได้น้ำตาย้อยดอกยาวไหล ในตอนนี้แม่ใหญ่เอ้ย พี่กับน้องนะ มีแต่ฮ้องแล้วกาย ฮ้องหาแม่ผู้ตายป่าว่าแม่เอ้ย ให้มารับลูกทั้งสองไปอยู่ดอกนำด้วยนะ ยามบ่มีดอกทางแก่ เสียงควันค้างมีดสีเลีย คุณโยมเอ้ย น่าสงสารเวทนา พี่กับน้องเสียงครวญครางมิตรสีลีละ มองเบิ่งพี่เอามืออุ้มหน้าน้องละ น้องเอามืออุ้มหน้าพี่ ตายอยู่รวมสลองห้องบ่มีมือละ ดอกดาวเกินแล้วละเด้ละ ศรัทธา โอ้ ตายดับละแนวนี้ คักบ่มึงบัดนี้ กูได้เมียบัดนี้ละ เฮ้ย ในตอนนั้นเมื่อนายโสธิยะได้ทำการฆ่าบุตรชายทั้งสองคนสมดังใจความตั้งใจแล้ว ตนก็กลับคืนบ้านของตน เกิดความสับสนวุ่นวายไม่เป็นอันอยู่ อันจินเกิดผู้นั่งลุก ในที่สุดนายโสธิยะจึงลาจากบ้านของตนมุ่งหน้าไปสู่ หาสาวทองดำเพื่อจะเล่าเรื่องราวให้สาวทองดำฟังไปว่า คันถึงบ้านสาวทองดำจึงพูดกับนางออกไปว่า ทองดำเอ้ย ทองดำ บัดนี้ขอย้อนกล่าวถึงสาวทองดำอีกครั้งหนึ่ง ใหญ่เอ้ย ตั้งแต่บอกอ้ายโสธิยะว่าให้ไปฆ่าลูก จนฮอดมื้อนี้กะยังบ่เห็นมา นั่งอยู่นอกซานแม่นเสียงผู้ใดมาเอิ้น เอาแม่นไผน้อ อ้ายโสธิยะบ่ กะอ้ายโสธิยะนี่ล่ะ สุทองดำเอ้ย แม่นว่าจั่งใดก็อ้ายโสธิยะ มามื้อนี้คือได้มาแต่เช้า เป็นหยังคือจั่งทรงสีต่างๆ คือหน้าซื่นตาบานมาแท้พี่ นี่ล่ะทองดำเอ้ย พี่ได้ทำตามที่เจ้าบอกนั้น ได้ฆ่าสั่งบุตรตา อันแนวใดที่ขวางคาในจิตเจ้านั่นล่ะทองดำ อันลูกน้อยทั้งสองคนนั้นพี่กะฆ่าแล้วล่ะทองดำเอ้ย ว่าจั่งใดก็พี่ อันที่เจ้าบอกพี่นั่นว่าให้ฆ่าบุตรตา พี่กะทำตามใจนางแล้วเด้อล่ะทองดำ โอ้ หมายความว่าเว้าจั่งเว้านี่เจ้าฆ่าลูกตายแล้วติพี่ เอ้า พี่กะฆ่าตายทันตัวทองดำเอ้ย ย้อนว่าเจ้านั่นบอกนั่นสั่งพี่ บอกให้พี่ไปฆ่าลูกน้อย คันฆ่าบ่ได้อย่ากลับมา คันพี่ฆ่าตายแล้ว พี่ก็เลยได้มาหาเจ้านี่ล่ะทองดำเอ้ย อันให้ถามอีกเทื่อซะเถาะ อันเจ้าเว้าอีหลินหรือเว้าอีหลีพี่ตอนนี้ เอา พี่กะเว้าอีหลีนี่ล่ะทองดำเอ้ย คันบ่จริงคือเว้า อ้ายบ่มาให้เห็นดอกทองดำ เว้าจั่งเว้านี่เจ้าฆ่าลูก อันเจ้าฆ่าจั่งใดพี่ เอา อันที่พี่ฆ่านั่นพี่กะขุดหลุมลง แล้วให้ลูกทั้งสองคนนั่นลงไปในหลุม แล้วพี่กะเอาดินถมนั่นล่ะทองดำ เว้าจั่งเว้านี่ เจ้าฆ่าลูกทั้งเป็นติพี่ เอา กะฆ่าตันตัวทองดำเอ้ย ย้อนว่าหลงว่ามักว่าฮักเจ้า พี่จั่งได้เฮ็ดซั่นล่ะทองดำ ปาด ปาดติโท อ้ายโสธิยะเอ้ย เจ้ากล้าเฮ็ดกล้าทำปานนั้นติพี่ เฮ็ดจั่งใดจั่งมากล้าฆ่าลูกทั้งเป็นจั่งนั้น ฝังลูกทั้งเป็นจั่งซั่นพี่โสธิยะ กะย้อนว่ามักว่าฮักเจ้าล่ะพี่จั่งกล้าเฮ็ดทองดำเอ้ย ปาด โตออกจากท้องพ่อท้องแม่มา ใหญ่ปานนี้หัวตาสิเคยเห็น เจ้าสมาเก่งคักกะดักกะเดียด เจ้าสมาใจเด็ดกล้าฆ่าลูกแท้พี่ เอา กะจั่งซั่นล่ะทองดำเอ้ย แม่นจั่งใดพี่กะต้อง คันพี่ว่ามักพี่ว่าฮักเจ้าแล้ว พี่กะต้องเฮ็ดให้คือเจ้าว่า พี่ฆ่าแล้ว แล้วบัดทีนี้เฮาสิว่าจั่งใดบัดทีนี้ทองดำเอ้ย พี่โสธิยะเอ้ย อันที่ทองดำเว้าบอกให้เจ้าไปฆ่าลูกนั้น ทองดำหยอกเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆ พี่เอ้ย บ่คิดบ่ฝันว่าเจ้าสิใจดำใจจืดใจเผ็ดใจมันกล้าฆ่าลูกปานนั้น พี่กล้าฆ่าลูกทั้งดิบทั้งดาย บัดทีนี้เจ้าสิมาทวงสัญญาว่าติพี่ จั่งซั่นล่ะทองดำเอ้ย พี่เจ้าบอกว่าให้พี่ไปฆ่า พี่กะไปฆ่าให้แล้ว เจ้าว่าจั่งใดก็ทองดำ หั่นเจ้าว่าเจ้าเว้าเล่นว่าติ พี่โสธิยะเอ้ย ทองดำกะว่าทองดำนี่หยอกเจ้าเล่นลองใจเจ้าเบิ่ง ว่าเจ้าสิกล้าฆ่าอีหลีบ่ เมียเจ้าตายไปแล้ว เจ้าสิเลี้ยงลูกเจ้าใหญ่บ่ ซั่นเด้ ทองดำก็เว้าเปรียบเว้าเปย บัดใดแท้เจ้าสมาใจจืดใจดำ กล้าฆ่าลูกได้เจ้าของได้แต่พี่ เจ้าบอกให้พี่ฆ่า พี่ก็ฆ่านั่นตั๋วทองดำ บัดทีนี้เจ้าสิมาทวงสัญญาแต่งการแต่งงานว่าติ จั่งซั่นละทองดำ เอ้ย ผู้ใดสิกล้าเอาใหญ่บัดทีเนี่ย เอาฟังทองดำเว้าเด้อพี่เด้อ เอาเป็นจั่งใดก็ลองเว้าให้พี่ฟังเบิ่งกันละทองดำเอ้ย ฆ่าลูกทั้งเป็นว่านี่แหม เว้าเป็นตาย้านแท้เอ้ย ผู้ใดสิกล้าเอาแล้ว เอาไปสิบ่กล้าฆ่า มาฆ่ากูถิ่มซะติ แต่ลูกมันแท้ๆ มันก็ฆ่าแหม บัดนี้นะทองดำน้อยนะ เมื่อได้ฟังเนื้อเรื่องจึงออกเอ่ยเผยสำเนียงด่าประจันในคนฮู้นะ บักห่าเอ้ย มาสั่งฆ่าลูกได้ ผู้ใดบอกมึงน้องนะ คนส่อพ่อคือมึง ผู้ใดสิเอาได้นะ คนจันไอ้คนผีบาดไต่ตอนหมา บักหน้าโง่ ซั่วจนว่าปาดโธ่ ปาดโธ่ เกิดแต่ในเฒ่าใหญ่ เพิ่งสิเคยเห็นคนอีหยังสมาใจเผดใจม่านคักแท้ ซั่วจนว่าปาดโธ่ อยากพาใจออกเบิ่งเด้ มันเป็นเนื้อหรือว่าหิน เกิดเป็นคนมาสร้างคิดกิน กินบ่ต้องหินในถึงก่อนนะ เขาลองใจเล่นเฉยๆ กะว่าเขาสิเอาเตียงนะ คนบ่ดีคนตาถั่ว หัวน้ำตาลปนขี้เลื่อย เขาหลอกต้มจนว่าเปื่อย ยังมีด่ามาบอกเรื่องที่เขาหลอกดอกสัวฟังนะ เกิดเป็นคนบ่รู้จักยับยั้ง ต้องยังให้ถึงจุดนะ สุดเลวทรามในโลกากะว่ามีแต่มึงนี่นะ รีบหนีเด้อ อย่ามาเว้ากูบ่เอาดอกกูนาย ฆ่าฮอดลูกเจ้าของตาย ไผสิกล้าเบียดข้าง นอนร่วมห่วมขะเนยดอกพี่เอ้ยนะ ให้มึงคิดเพราะเว้ย ถืกหรือว่าแม่นดีนะ หรือเสียที่ไปเป็นเมีย สิบ่แทงคอตาย ดังลูกชายสันลือเจ้านะ ให้ไปเอามาบุญ อย่าสามหาวมาเว้าต่อ ด่าคักๆ สะถอเนาะ แนวคนไตตอนบ่า ไปเอามาพุ่นจังสิสมบักห่าเอ้ยนะ คนอย่างมึงคันแม่นเกิดเป็น อันคนกันเอาในเข็ญใจนะ ละในตอนนี้นะ พี่โสดขี้ยาเอ้ย คนหน้ามึนหน้าด้าน บ่ย้านย้อนดอกกัวกานะ หังก็เห็นเพียงคนเดียว แต่เกิดมาเนาะบนพื้นนะ รีบหนีขึ้นเดี๋ยวนี้ เร็วๆ ตี้อย่าเฝ้าอยู่ ไปหาพวกหมู่ซุมผีสางอยู่ป่าไม้ไว้ไว้หน้าบักห่าเวรนะ อันนี้บ่แม่นฉันเว้าเล่นหรือเว้าว่าอันใดเลยนะ ไปใส่เว้ยบักผีโหง อย่าสะมาน้องควรเว้านะ กูบ่เอาดอกกูย้านบักสันดานปัญญาอ่อน รีบหนีบักฆาตกร หนีไปใส่ให้พ้นแนวคนบ้าหาสะเทือนนะ คนจังมึงบ่มีไผเรียกเอิ้นให้เปียบปากเสียลมนะ ใจโสมมดำหมอง ให้กว่าคำเนาะพ้นเมืองนะ ผีกระสือผีกระเสาผีกระหังบ่มีทอ ด่าคักๆ สะทอเนาะ บักห่าเวร 500 นะ สามารถฆ่าลูกน้อยให้ตายจ่อยนะ หาบ่ลงสันดอกน้ำนะ บักห่า โอ้ย ข่อยละบ่มีคำสิเว้า ข่อยละเว้าบ่ออกปากบ่ออก มันละแค้นจ่อรออยู่ทางในใหญ่เอ้ย ข่อยสิป้อยก็บ่ฮู้จักหาคำสันคำมาสิป้อย สิด่าก็ด่าบ่ออก ข่อยสมาลิโตนซาดลูกเจ้าแท้ ไอ้โสธิยะ ข่อยจะสิเว้าคำใดกับเจ้า เว้าจั่งเว้า เจ้าฆ่าลูกแล้วจั่งมีการมีหน้า เสือกมาให้ข่อยเห็นหน้าอยู่ ไอ้โสธิยะเอ้ย ว่าจั่งใดทองดำเอ้ย ข่อยนี่เอากับเจ้าบ่ได้ดอก เจ้ามาทางไหนไปทางนั้น เห็นบ่น่ะบันได มาสร้างว่าจั่งซั่นทองดำเอ้ย อันเจ้าตั๋วเป็นผู้บอกให้พี่ฆ่า พี่ก็เฮ็ดนำ บัดพอพี่ฆ่าแล้ว คือมาเว้าจั่งซี้ทองดำ ก็ข่อยบอกแล้วเจ้ามาตอนแรก ข่อยก็เว้าหยอกเว้าเล่น ข่อยก็บ่คิดว่าเจ้าสิกล้าปานนี้ คันคนมีปัญญาฉลาดก็น่าสิฮู้ตั๋วว่าเขาเว้าเปรียบเว้าเปย เมียเจ้าตาย ข่อยก็เว้าใส่ว่าเจ้าเนี่ยสิสามารถเลี้ยงลูกเจ้าใหญ่บ่ ข่อยเว้าไปจั่งซั่น เจ้าจั่งใดไปฆ่าลูกเจ้าอีหลี ถ้าข่อยเกิดไปแต่งการแต่งงานกับเจ้า อยู่นำกันดีๆ เจ้าฆ่าข่อยถิ่มแทงคอข่อยตายเสียจั่งใด ข่อยบ่กล้าเอากับเจ้าแล้ว ใจเผ็ดใจมานจั่งซั่น ไป ไป หนีไปทางใดก็ไป ปูน ไปหาเอาหมูเอาหมาทางใดก็ไป มานี่ อันสะจันใจโว นายข้าวสารอยู่ในโอ่ง ขอขึ้นตอดไก่น้อย อันไม่พายุก่อ ยองขอขึ้นตอดสร้างอีกป่าอย่างที่อยู่ยิง ขาดสิได้มวยแก้วมณีโชคำแสน แม่มือลาพัดเราเลยแก่ อัศจรรย์ดี ห่างแค่ห่างยาวยาว สร้างบ่ได้นั่ง บาดกระต่ายหางกอมกอม จั่งมาปอมดอกนางเปน ส่วน อัศจรรย์ ชั่วหลายมันจั่งบ่ตายแทนลูกเนาะ ชั่วคักปานนี้ กล้าฆ่าลูกเจ้าของ จั่งบ่ฆ่าเจ้าของมันตาย จอมนำหน้าปากหามือ โพดมือ จัว ถูกผู้สาวหลอกต้ม บ่เหลือ บักจกกะเลยวิ่ง พ่อเอ้ย ป้า อย่ามาฮ้องมาไห้อยู่นี่ ตายแทนลูกพุ่น ซั่วปานนี่ กูแล้ว เสีย างหัวเสียว พองดาปอย เฝ้าแล่นไปซอยบุญตา กวาดขี้ดินอย่างรีบร้อน ย้านบุตรนั้นนอเฒ่าตาย ยายเอ๋ย ลูกชายผู้ตน เอามือกุมหน้าน้อง เกิดเป็นตาอ่อนซ้อนเจ้า มือน้องกุมหน้าพี่ มือพี่กุมหน้าน้อง โลดตายจ้อยอยู่วางกุม ว่าแล้วโจมเอาอุ้มเอา เกิดมาวางหมดหนทาง บ่จักไข้อีกแล้ว บ่มีวิธีการช่วย เกิดมาเอ้ย ได้เกิดน้ำตาแล้วหาย ความเสียใจ ได้โอ้เอาว่า เอ้ย เกิดมาครั้ง เพราะได้ผิดเนาะไปแล้ว อันนี้พอลงคาลมนางจินจีหลอกตม จึงทำลายลูกเจ้าของคำเอ่ย มาแล้วเนาะ ให้ห้ามห้อง จนกองปาวนาสาร เอิ้นบุตราทั้งสองคน ว่าให้คืนมาแม่นะ ว่าเอ้ยแม่ บ่มีพอสิอดสาเลี้ยง เสียงมันเอื้อนลูกอ่อน คืนมาหาพ่อก่อน อย่าจะปล่อยพ่อไว้ให้ห่วงดังกา ลาฟังเสียงนกอีแก้วเย้ย ตามอาเฮ้ยยามยาน ว่ามึงเร็วเกินมา บักหาเอ้ย คนบาง เมาตัณหาจนลืมแก้ว บนตาโตน เมืองมันห่วงแต่ผู้สาว เป็นจังใดบัดถึกต้มสมหน้าบักหาเอ้ยนา แล้วบัดนี้มันจั่งได้ถืกแล้ว ละที่นกใหญ่กูนี่ชั่วพอปานมานนะ เมาตัณหาจนลืมหมอบุตรได้ก่อกรรมทำลายนา เมืองมันฟ้ายน้ำตา ความเสียใจจนล้น เอ้ย เอิ้นลูกฟื้นขึ้นมา เอิ้นจั่งใดกะบ่ฟื้น ได้ยืนจ้องอยู่ผู้เดียวนะ เดี๋ยวนี้นั้นเหลียวแลลูกอ่อนน้อย กะเลยไฟน้ำตานะ เรียบเกินมา คำเอ่ย พอได้ผิดเนาะไปแล้ว แนวใดๆ อภัยให้วิสาสะ อย่าใส่โทษโกรธอันใดกะทอ เสียดพอแล้วผิดอีหลี ว่าสาธุเด้อ นะ ว่าสาธุเด้อ ขอให้เทพทอนไทย เนาอยู่ป่าไพนา เชิญเจ้ามาบันดล อันว่าสองบุตรตาให้เต้าคืนงูเฟืองนา เกินความตมกับความเศร้าไว้ เอานายนายแล้วให้ห้ามเอิ้นลูกชายอยู่นี่ คืนมาพอเจ้าได้เมือบ้านบ่อนอยู่เฮานา เหลือใจเด้อ เว้าก็ได้ขอเว้า โลดนางเจ้า อยู่คือตอนนี้หนอ นี่ละหนอ เพิ่นว่าบ่ ความสำนึกของบุคคลผู้เลวทำได้ ได้ก่อกรรมคันทำชั่ว ถามว่ากลัวแต่ก่อนมา บ่มีสามบัดเห็นผลที่โตทำ น้ำตาย้อยมาหลั่งลง เอาละเนาะ ขั้นตอนนี้ พอแล้วแม่ผู้ฟังก่อน จบนิทานแล้วกะม่วนบ่ม่วนกะจำเป็น เห็นสมควรพอดีแล้ว ส่วนสิลงตรงนี้ก่อน บ่อนได้ดีให้คุณโยมถือเอาไว้ บ่อนได้จังไร นอกเรื่องบ่เป็นท่า ให้โยมเจ้าถิ่มเข้าป่า อย่าถือสาผู้เว้า อันความเว้า บ่ของงามนั่นดอกนา จัดทา บัดนี้ละ ปริโยสานเสียงละ แสดงธรรมสินนาทีละ แม่ใหญ่เอ้ย ในมื้อนี้เจ้าหัวล้านรับหน้าที่ปฏิวีมเหสีดอกเอกทนดอกถึงเท่ากะตั้งไป ดีตัวไล่อู้ขายเนาะจดหมายแม่ใหญ่เอ้ย ย่านบ่สมเนาะบทจริงคือดังมอเนาะลำเรื่องละ เสียงบ่ดังฟังบ่แจ้งกระแสศีลบ่สมวาทอนุญาตอย่าว่าข้าปัญญาน้อยผู้อ่อนเยาว์ดา เทศนาธรรมเรื่องนางทองดำมื้อนี้รับหน้าที่เนาะโศกเศร้า เท่ากะทางเนาะถึงจบแม่ใหญ่เอ้ย พบแต่ความเนาะโศกกัน กันน้ำตาเอามาเว้า เมาผู้เดียวเนาะจนเกลี้ยงแสดงธรรมดอกสิ้นขายแนว ผู้หญิงดอกผัวตายเฮ็ดให้ผัวดอกเลือดร้อนบ่มีมุมสุขสละ กันน้ำตากะบ่ได้แนวไปเกิดนอกกับผัว ตัวท่านเองกะคือกันตาเจอดอกแนวนี้ละ ความบ่ดีปะคนเศร้า ความเหงาใจปะคนโศก โลกและภัยเขาเบียดตอน จึงโง่เศร้าดอกเก้าใจ เทศนาโยติก่อนดอกภาคไว้ละ พ้อกันใหม่นิทานจบแม่ใหญ่เอ้ย ไว้พบกันในนิทานดอกต่อไปดอกภายหน้า ในมื้อนี้ขอลาแล้วศิลาโยมไปจากก่อน กะสิขอพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานลาสิสั่งลาอันดา จังว่าสาธุเด้อพวกโยมพ่อดอกโยมแม่ที่นั่งฟังเทศน์ดอกมื้อนี้ละ คันหมู่เจ้าเก็บแข้งกะให้เซาซาเด้อ คันหมู่เจ้าเก็บขากะให้หายเสียงละ เก็บน้ำข้างน้ำข้างหลังไหลเพิกพายหายไป อย่าสิมาดอกอยู่ไกลให้ไกลข้างหมื่นกิโล ยามสิลุกสิย้อยไปง่ายดอกมาไว เกียจะได้อันใดก็ให้ได้อันนั้น คือหมู่เจ้าปรารถนานะ ขอลาเด้อดอกแม่ลุงน้อแม่ป้า สวัสดีพ้อกันใหม่นะ จื่อเอาเด้อวัดกองสีบ้านมูลนาค ตำบลโพธิ์ชัย โคกโพธิ์ชัย บ้านบ่อนนาวทั้งสามดอกหลานอยู่ละ บอกคุณโยมเนาะให้ฮู้ศรัทธาเจ้าให้จื่อเอา ขอลาโยมพ่อดอกโยมแม่เพียงแค่นี้ละ สวัสดีพ้อกันใหม่ สวัสดีดอกมีชัย ขอลาโยมเนาะพี่น้องเจริญขึ้นละ ผู้ตัวคนหลานลาแล้วละ ให้อยู่ดีนั่นละเด้อศรัทธา